ខ្ញុំប្រកាសរណាសូមអភិវន្តបន្ទន់កាយនមស្ការក្រាបថ្វាយបង្គំចំពោះព្រះអរហន្តសម្មាសម្ពុទ្ធជាអម្ចាស់ដែលព្រះអង្គទ្រង់បានសម្រេចនៅប្រសពបញ្ញុតញ្ញាណជាព្រះសម្មាសម្ពុទ្ធប្រសើរបំផុតក្នុងលោកជាទីសក្ការៈដ៏ខ្ពង់ខ្ពស់បំផុតសូមនមស្ការក្រាបថ្វាយបង្គំចំពោះព្រះធម៌ជានិយានកធម៌ជាធម៌ដឹកនាំចម្លងសត្វហើយបានឆ្លងផុតចាកសង្សារទុក្ខជាបឋមរតនៈដោយសេចក្តីគោរពជ្រះថ្លាសូមនមស្ការក្រាបថ្វាយបង្គំចំពោះព្រះអរិយសង្ឃដែលជាសាវកនៃព្រះដ៏មានភាជាទីសក្ការៈដ៏គង់គូរបំផុតខ្ញុំប្រកាសថាសូមនមស្ការក្រាបថ្វាយបង្គំសម្តេចព្រះសង្ឃរាជទាំងពីរគណៈសម្តេចព្រះសង្ឃនាយកសម្តេចព្រះគុណម្ចាស់គ្រប់ព្រះអង្គជាទីសក្ការៈដ៏គង់គូរបំផុតសូមធ្វើសេចក្តីគោរពកោតក្រែងចំពោះលោកគ្រូធម្មចារ្យអ្នកគ្រូធម្មចារ្យនីលោកតាបណ្ឌិតកុលផេងប្រធានពុទ្ធិកម្មសភាលោកគ្រូទាំងពីរមានលោកគ្រូចាន់ហួរលោកគ្រូហួយវ៉ាន់ថនរួមទាំងពុទ្ធបរិស័ទបងប្អូនប្រស្រីទាំងអស់ដែលកំពុងស្ដាប់ឮសំឡេងផ្សាយបឋមរបស់ពុទ្ធិកម្មសភានៃសាកលវិទ្យាល័យបញ្ញាសាស្ត្រកម្ពុជាផ្សាយតាមប្រព័ន្ធវិទ្យុ FM 90.1 MHz រួមទាំងខ្ញុំបកណ្ណខ្ញុំនឹងក៏បានផ្សាយបន្តផ្ទាល់ live ទៅដើម្បីចែកជូនបងប្អូននៅក្នុងប្រព័ន្ធ Facebook លោកអាចដើម្បីចូលមកទស្សនាស្ដាប់សិក្សានៅក្នុងការអានការរៀននៅបត្រៃវិដករបស់យើងព្រោះកម្មវិធីរបស់ពុទ្ធិកម្មឌុសភានៃសាកលវិទ្យាល័យបញ្ញាសាស្ត្រកម្ពុជានឹងគឺមានការសិក្សាផ្ដោតទៅលើបត្រៃវិដកនឹងជារឿងសំខាន់ទាំងនឹងគឺយើងមិនបានយកគំនិតឬក៏ទស្សនៈរបស់យើងនឹងឯងមកវិភាគនោះទេគឺមានការសិក្សាផ្ដោតទៅលើព្រះពុទ្ធវចនៈរបស់ព្រះសម្មាសម្ពុទ្ធជាអម្ចាស់ដើម្បីប្រគេនគុណចាស់ចែកជូនបងប្អូនពុទ្ធបរិស័ទនៅក្នុងការស្ដាប់ហើយក្នុងនោះក៏មានការចូលរួមពីលោកគ្រូធម្មចារ្យច័ន្ទហួរលោកគ្រូហួយវ៉ាន់ថនទាំងនៅក្នុងថ្ងៃនេះយើងនឹងបានការសិក្សានៅក្នុងបិដកអង្គុត្រនិកាយបញ្ចកនិបាតគលានវគ្គទី3បិដកលេខ45ទំព័រ37ព្យញ្ជនៈសូត្រទី10គណៈយើងបានរៀនមកដល់ប្រសូតទី10ហើយដែលប្រកាសថាជាអម្ចាស់គ្រប់ព្រះអង្គបងប្អូនពុទ្ធបរិស័ទយើងលោកបានធ្វើការសិក្សារៀនសូត្រតាមលំអានពីព្រោះកាលណាដែលយើងរៀនយកនៅបត្រៃវិដកគឺយើងមាននៅគោលរបស់ព្រះពុទ្ធវចនៈនឹងនៅក្នុងពុទ្ធសាសនាគណៈថេរវាទរបស់យើងគឺមាននៅបត្រៃវិដកនេះឯងដែលជាគោលសំខាន់របស់ព្រះពុទ្ធសាសនាអញ្ចឹងបន្ទាប់អំពីគោលបត្រៃវិដកមកគឺយើងរៀនប្រតិកថាយើងមានការសិក្សាទៅលើគម្ពីរដីកាហើយប៉ះសិនបើសេចក្តីណាស់សេចក្តីខ្លះលោកបញ្ជាក់ថាងាយទៅហើយឧតាណថោណាលោកថាបជាថាអត់នឹងវាងាយវរៈដោយសារប្រសូតនឹងធ្លាប់បានធ្វើសេចក្តីអត្ថាធិប្បាយមាននៅក្នុងកម្ពីនេះកម្ពីនោះច្រើនហើយលោកក៏មិនបានធ្វើសេចក្តីអត្ថាធិប្បាយបន្ថែមទៀតក៏មាននឹងអញ្ចឹងនៅក្នុងពលិអាកាសនេះប្រគុណម្ចាស់ក៏ព្រះអង្គបងប្អូនយើងលោកបន្តធ្វើការសិក្សារៀនសូត្រទាំងអស់គ្នាទៅព្រោះខ្ញុំប្រកាសថាខ្ញុំគឺថាបានចូលរួមនៅក្នុងការអាននៅបត្រៃវិដកនៅក្នុងអង្គត្រនិកាយនឹងយើងរៀនបានគម្ពីរច្រើនហើយតាំងពីដើមមកយើងរៀនមជ្ឈិមនិកាយខ្លះសង្យុត្តនិកាយខ្លះហើយយើងរៀនអង្គត្រនិកាយនឹងបានច្រើនមែនតើទៀតនឹងអញ្ចឹងបាននៅក្នុងសម័យពុទ្ធកាលនឹងមានភិក្ខុនឹងគឺមានការត្រទ្រង់នៅព្រះពុទ្ធវចនៈនឹងតាមប្រភេទនិកាយភិក្ខុខ្លះលោកត្រទ្រង់ជាខតកនិកាយពីភិក្ខុអង្គខ្លះលោកត្រទ្រង់នៅអង្គុត្រនិកាយអង្គអភិធម្មបីដកភិក្ខុខ្លះលោកត្រទ្រង់ទីកនិកាយមជ្ឈិមនិកាយសង្យុត្តនិកាយអញ្ចឹងបានព្រះអង្គទ្រង់ត្រាស់ថាភិក្ខុដែលមកចេញភ្នោះបួសនឹងចេញពីផ្ទះចូលកាន់ភ្នោះបួសជាបព្វជិតនឹង
กับใบกันเยอะเรียนในนิกายนามุยได้จิตพุทธวจนะต่างอ้อหนึ่งหรือก็เรียนในปัตรายประดต่างอ้อหนึ่งนั่นคือชุมทัจจิถูเรียกระบบพระภิกษุหนึ่งนองกุศลนานั่นคือจิการศึกษาเรียนสูตรในกัมพีพุทธศาสนาประเภทจิตพระปริยัติโทจังบาลปะโทนั่นคือสำนักหรือปริยัติปริยัตินั่นคือจิพระพุทธวจนะระบบพระสมาสัมพุทธหนึ่งไอ้เรายังมาเรียนต่างอ้อคณีได้สาการศึกษาเรียนสูตรมันแมนขยมประกาศนักขยมนั่งมีนจุดใดเจ็ดดังไอ้หูปีปัตรายวิดอไอเต้ยังศึกษาเรียนสูตรนั่นคือมีนปัตรายวิดอนั่งไอ้จิโก้นั่งไอ้เด่นจังคนเชื่อบ่มโอนยังได้สับตามประพันธ์บทจุนั่งยังไอ้เชียวนักใบดอกเลยสายสับปรามตุกมากระบาลยังเต้ยังเรียนชอบปีสายปรามยังโจสายผมมวยโจสายผมเปิลตึกนักดองการเรียนเยอะนักกับปีอังกฤษในกายนั่งยังเรียนจีบรรทบรรทบจังตึกเด่นนั่งไอ้เลยนี่ยังปัตตอกาศึกษาในกระองปัตรัยใบดอกนั้นคือประเภทอังกฤษในกายให้ขยมประกาศนักขยมไตบังไฮมันเมนในท่ากินยีแต่ตามกำหนดตุสนาคนไอเทคือบังไฮนั้นประพุทธวจนะจังสมนิมนต์คนเชนึงวงโอนดังอ้อกำปองสนับตามบทจุกายสับใจมีกระเฮดนั้นบทจุโซลิดานั้นจีบจุปุตศาสนาไออัมกายสับจอยมีกระเฮิดหนึ่งกายสับจอยโซนโซนมีกระเฮิดหนึ่งบจุหนึ่งให้หนึ่งสายตามเฟซบุ๊กนั่งเนี่ยสับติดตัวเจ็บันไดปวดปอดสัตว์ลูกตาเลยยิ่งก่อนเนี่ยสับสายเรียนโซดจราตามปปวนบจุไอเรื่องนี้สมนิมนต์คนจ้างหนึ่งปองปอนยืนต่างอ้อยืนเมื่อสับสายหนึ่งกัมพีปัตรายเวดต่างอ้อคนนี้ได้เชี่ยโก้ประพุทธวจนะระบบเปรียสมาสัมปุตติอเมจ้าได้ประองตรงบานตราสมัยชอบเตะเติงชิมวยนึงการศึกษาในกรงปัตรายวิดอกนังไตมาดองนังจังสมนิมนต์คนเชียร์นังบงโอนยืงยังจับดาวมรีนต่างออกนี้คือเชียสนะสดนะเชียสนะสดเชียสนะสดนั่งคือเชียสนะสดตีดับสดตีดับรู้ไงมันยังเรียนชอบเตะเติงนังอ่านนันทรยกรรมพรำอะไรยังมาดอลประสบติดดาบหายจังสมนิมนต์คนเชียร์ปองโอนเยอะๆดำไปทุกการศึกษาต่างออกคณิตโดยต่อเติมเต็มนะในยังเรียนต่างออกคณิตเติมในชั้นส่งไปต่างออกคณิตดำไปดอกว่าในปัตรายเป็นดอกเลยสายสับปรามนั้นยังเมื่อเต็มนี่คือจีไปดอกตุ่มปัวสามสับปมใบบาทสายสับปรามคือตุ่มปัวสามสับปมใบเต็มตุ่มปัวสามสับปมใบให้ในกระนองคอได้ยังเตรียนนี่คือยังเรียนตีคอตีสามสับประสบน้องพยุเจียสนะสดตีดับในกระนองเรียนเอาแหวนนั่นคือจับตรงประสบตีดับนั่งไงในกระนองเรียนเอาแหวนนั่งไอประสบตีดับนั่งมีนจำลองเชิงทับเจียสนะเจียสนะนั่งมีนในจักรได้บินนี่บ่าจักรได้บินนี่จังยังเรียนต่างออกนี่บ่าใบดอกอังกฤษในกายปัญจกนิบาตกิเลนเวติใบใบดอกเลสัยสปรัมตุปโอสามสปรัมใบเจสนะโสติดับคอตีสามสับมณีลปีเขาตั้งหลายศึกได้วินิยนิเมียนปรามยางศึกได้วินิยปรามยางตาโดยมดได้คละคือวินิยเหยียดมวยวินิตรอบมวยวินิปุโรหกมวยวินิสัลมวยวินิตัถิมวยมณีลปิเขาตั้งหลายปวกสัตว์ไปเลเรียงกายสลับตือระแวงจะเกิดไออาบายตกเตะวินาบาทนรุโปรสวิหายวินิเงียดหรือปรุหายวินิตรอบหรือก่อจะหายวินิปุโรกเตมณีลปิเขาตั้งหลายปุสัตไปเลเรียงกายสลับตือระเมงตะการไออับายตกเตะวินาบาทนรุปรุหายเป็นเนื้อสัลหรือปรุหายเป็นเนื้อตะเทมณีลปิเขาตั้งหลายศึกใดวินิเมียนปรามยังนี่เองมณีลปิเขาตั้งหลายกาโบระโบนี่เมียนปรามยังกาโบระโบปรามยังตาดึงมาได้คละคือบอระโบได้เหยียดมวยบอระโบได้ตรอบมวยบอระโบได้กาเหมือนเมียนโรคมวย
บริบูดอยสัลมวยบริบูดอยตะเถมวยมณีลปิขตั้งหลายปวสัตว์ไปเลเรียงกายสลับตือตะการไอสกเตสูเตวโลปรหัยปรบูดายีนหรือปรหัยตะปรบูดายตรอบหรือก็ปรหัยตะปรบูดายกามมินโรกเตมณีลปิขตั้งหลายปวสัตว์ไปเลเรียงกายสลับตือแตงตะการไอสกเตสูเตวโลปรหัยปรบูดายสัลหรือปรหัยปรบูดายตะเถมณีลปิขตั้งหลายกาปรบูมีน5อย่างนี่เองจับกิเลนวะที่3กิเลนโสตปทานังทวิปัฏฐานังตุวิยุสาอวัปปกาสะดุกานิปริกัปปาจะสัมปติឧទាននៃកលៀនវៈនោះគឺនិយាយអំពីភិក្ខុមានជំងឺមួយអំពីតម្កល់សតិស្មារតីមួយអំពីបុគ្គលបម្រើជំងឺពីរលើកអំពីអាយុពីរលើកអំពីបុគ្គលមិនគួរចាញ់ចាក់សង្ឃមួយអំពីទុកមួយអំពីបុគ្គលជាអ្នកកម្រើកមួយអំពីកាបរិបោមួយសូមអនុមោទនីអញ្ចឹងយើងបានសិក្សារៀនសូត្រនៅក្នុងគម្ពីរអង្គុត្រនិកាយបញ្ចកនិបាតពីព្រោះជាធម្មតាមុននឹងយើងធ្វើសក្តីអត្ថាធិប្បាយទៅនៅក្នុងព្រះពុទ្ធដីការបស់ព្រះសម្មាសម្ពុទ្ធជាអម្ចាស់នឹងយើងត្រូវអានព្រះពុទ្ធដីការព្រះអង្គឲ្យចប់សិនយើងមិនអានមួយឃ្លាមួយវគ្គឲ្យស្រាប់តែយើងទៅអត្ថាធិប្បាយមួយមួយតែម្ដងអត់ទេអញ្ចឹងគឺយើងត្រូវអានឲ្យចប់មួយប្រសូតកាលណាយើងចប់មួយប្រសូតហើយចាំយើងធ្វើសក្តិអត្ថាធិប្បាយអញ្ចឹងគឺជាសនៈសោតទី10មានសក្តិរបស់ព្រះពុទ្ធដីកាព្រះអង្គត្រាស់សំដែងយ៉ាងណាក៏សូមនិមន្តគុណចាស់និងបងប្អូនយើងសិក្សាទាំងអស់គ្នាដូចតទៅទៀតណាអញ្ចឹងយើងមើលនៅក្នុងព្រះពុទ្ធដីការបស់ព្រះសម្មាសម្ពុទ្ធគឺជាសនៈសោតនៅក្នុងកលិណវៈទី3ហ្នឹងគឺព្រះដំណិភិព្រះអង្គត្រាស់សំដែងដោយសក្តិ2ចំណុចសំខាន់ទី1គឺសក្តិវិនិច្ឆ័យទី2គឺសក្តិបរិបូរណ៍ពីព្រោះបានជាហៅថាធោហ្នឹងនៅក្នុងក្រមពួកបញ្ចកនិបាតហ្នឹងមានន័យថាក្រមធោដែលមានពួក5ថាក្រមធោដែលមានពួក5កាលណានិយាយជាប់តាក់ទងនឹងក្រមធោដែលមានពួក5អញ្ចឹងគឺត្រូវនិយាយជាប់តាក់ទងជាមួយនឹងធោ5 5ពួក5 5នៅក្នុងពួក5ហ្នឹងមាន5 5អញ្ចឹងទៅបាទកាលណាដឆកៈឬធោពួក6មាន6 6អញ្ចឹងទៅពួកសតកៈហ្នឹងធោមានក្រុមពួក7អីអញ្ចឹងទៅបាទអញ្ចឹងឥឡូវយើងសិក្សាសក្តិវិនិច្ឆ័យ5យ៉ាងសិនដែលព្រះអង្គសំដែងនៅក្នុងចក្ខុណសោតហ្នឹងព្រះអង្គសំដែងពីសក្តិវិនិច្ឆ័យហ្នឹងមាន5យ៉ាងទី1យើងមើលទាំងអស់គ្នាញាតតិភ្ជសណੰងវិនិច្ឆ័យញាតទី2ភោគៈភ្ជសណੰងវិនិច្ឆ័យទ្របទី3រោគៈភ្ជសណੰងវិនិច្ឆ័យព្រោះរោគទី4សីលៈភ្ជសណੰងវិនិច្ឆ័យសិលទី5តដ្ឋិភ្ជសណੰងវិនិច្ឆ័យតដ្ឋិអញ្ចឹងសក្តិវិនិច្ឆ័យរបស់សត្វលោកហ្នឹងគឺមាន5នេះឯងជាសក្តិវិនិច្ឆ័យណានៃ1អញ្ចឹងគឺញាតិភ្ជសណੰងវិនិច្ឆ័យញាតិដូចជានាងបដាចាអីឃើញវិនិច្ឆ័យញាតិទីណាយនឹងឲ្យកូនក៏ស្លាប់អស់អញ្ចឹងទៅប្តីក៏ស្លាប់ចំណែកឯឪពុកម្តាយនឹងក៏ត្រូវខ្ជុះភ្លៀងនឹងផ្ទះដួលរលំនឹងក៏ស្លាប់អញ្ចឹងទៅអានឹងគឺវិនិច្ឆ័យព្រោះញាតិយើងបាត់បង់ញាតិបាត់បង់ម្តាយបាត់បង់ឪពុកបាត់បង់ណានឹងព្រោះដំណើរនៃសង្ខារធោរបស់សត្វលោកនឹងតែងតែមានកិរិយាកើតនិងរលត់ទៅវិញជាធម្មតាអញ្ចឹងយើងវិនិច្ឆ័យហ្នឹងគឺថាគឺជាការវិនិច្ឆ័យព្រោះញាតណាបាត់ញាតនឹងហើយអស់ហើយព្រោះញាតនឹងវិនិច្ឆ័យព្រោះញាតហើយទី2ភោគៈភ្ជសណੰងវិនិច្ឆ័យទ្របនៅពេលខ្លះយើងគឺជាតកោសិទ្ធិតកោអ្នកមានអីយើងអាចមានហេតុឬក៏អកុសលវិបាកណានីមួយនឹងឲ្យយើងធ្លាក់ខ្លួនបាត់បង់ទ្រព្យសម្បត្តិនៅក្នុងការរើសស៊ីក្រុមហ៊ុនភិហ៊ុនឬក៏ការវិនិយោគទ្រព្យអីអ្នកខ្លះបាត់រាប់លានដុល្លារអ្នកខ្លះបាត់រាប់សែនដុល្លាររាប់ម៉ឺនដុល្លារអីចឹងទៅវិនិច្ឆ័យទ្រព្យ
จุนาอายเป็นนิพรุตัยชาวจุนาอายเป็นนิพรุตัยบัดบังตื่นดึกองค์การสีขาดตนไอจังตื่นนั่งวินิตราบะสัตว์โลกเยอะนั่งเมียนวินิยีดเมียนวินิตราบยังอันนั่งกู้จีสกได้วินินั่งที่ใบคือวินิพรุโรคโรคเจียเจียสนังโรคเกะเจียสนังวินิพรุโรคโดยทายังการโรคทมทมสับไงนี่คือทายังกระปงวินิพรุโรคคือโควิดเห็นไหมโควิดนั่งการลายนั่งคือเวียบันดาลเอาไอ้เวียนี่ปลุกโรคนั่งเพื่อไอ้ยืงนั่งบัดบังเศรษฐกิจนึกน้องปฏิเชียนบัดบังเศรษฐกิจนึกน้องปิดพบโลกนั่งนั่งปิดปลุกโรคการลายจังอัดตึกเพื่อไอ้การเตะไปคลาดกลายคลาดตึกเพื่อกาบัดบังเรียงตุกกุมีนกลายคลาดก็ชลองบันดาลระหดดอนเนี่ยคลาดสลับปลุกแต่โรคโควิดไอ้จังเติงจังก็ยังเติร์ปรองประหยัดหนึ่งมีนใบกาปีมีนใบกรมไอ้จังเติร์ดได้กาประกาศระบอริรัฐาภิบาลพร้อมยังกระทรวงสุขาภิบาลเลยนั่งแต่งประกาศหนึ่งจังวันนี้ปลุกโรคจังเนี่ยละการโรคทมทมมีนยังปีโรคจุบงูรำไรจังเติร์ดเนี่ยละการโรคกูดโรคไปก่อจระเข้เนี่ยละการโรคจังนี่โรคจังนู้กับเปียปวีนนั่งกูตาสิกได้ตกปลุกโรคนี่โรคนั่งกูบีบเบียนจะดาวโรคเรียนตนเตรียนชีวิตอะไรบ่อยเยอะนั่งเอาชื่อจกจับโรคเนี่ยกลักการจงือเงินเงินโรคดาวตัวนั้นมหาริกก็มีนะไอ้มหาริกกะลางเตือนกลักนั่งมหาริกนั่งจุดสอเตียนเวทนี้นะนั่งวินีนั่งกูปลุกโรคปลุกแต่มีนโรคจงือกะลางนั่งก็นอมเอายืนวินีนั่งได้เปรียสมาสัมพุทธองค์สมได้ดุขยมประกาศนาขยมนั้นวันนี้ปลุกโรคนั่งไงจราอ่อนชื้อดอยอำนาจในการชื้อเรียนสดบานเต็มตัวนะเตียนเกินนะอัดเรียนบานจราอ่อนเองเกิดปัญญาการยุลดังไอ้สาวได้สาได้สาแต่ยืงวิมีนจมงือว่าปลุกยืงจมงือชื้อจราอ่อนเป๊ะตั้งปีโตเมาเตียนเรียนมันบานจราอ่อนโดยเกมันบานศึกษาศึกษาเรียนสดไอ้จราอ่อนปรุแต่กาชื่อนเปแต่โจเรียนบัลไลไอจังเตอร์แต่เรียนบัลไลบานติดตัวแต่ชื่อเปย์กูลำบากเรียนเหมือนกันเสร็จก็ได้ตกลำบากนั่งชื่อจับจับเรียงกายนั่งจับดาวจังจับดาวตัดไซจับดาวดอกบาจังเตอร์วิชื่อจับจับลำบากจังเตอร์นั่งวินิจพรุโรคก็ได้วินิจพรุโรคไอนเปย์ก็ละยังไงช่วยคลีบ้านเด็กน้องกิจการยิ่งสิ่งใดปัญหาเรื่องชื่อนึกว่าช่วยคลีการนาได้ชื่อเมาลำบากนั่งช่วยคลีนั่งเงยหน้าตัวชื่อจำนวนไอ้กาเตียนไอ้จำนวนคลาดึกจำกันนาขยมไอ้ตัวตรวจเป็นดัดแปดตัวแปดตัวช่วยบานเตะหลบนัดแปดในคางประเทศญี่ปุ่นตัวแปดสันรายในคางกาตะเลเมตะเลสาบยืงในจันทร์ตะเลสาบตะเลเมกองนั่งเมียนได้ยืงทางจุยจวานนั่งหัวเปลี่ยนจุยจวานนั่งเมียนแปดสันรายนั่งนัดสมจูแปดช่างมาอัมพีทางญี่ปุ่นมาเกี่ยวกับเธออัมรายอัมรายนั่งใส่สปรัมเลยตีได้จากตรงอาบตุกนั่งดูไม่ชูช่วงไงติดเชื้อเกสเกนเมื่อสับกรปกาดูช่างวิบีบีบอยก็กอช่างกองช่างไอเป็ดตะกี้ถ้าช่างยืนหนึ่งมอมหนึ่งรังหล่อปันไตวิอัดเมียนปะปอลปกหรือก็ไอเต้ช่างคือเมียนไอชีบาเวกาไอเต้วิอัดเมียนปัจจัยกับเต้ไอทเวไอเต้เมียนแต่ทเวในกีเนหัดปราณหรือก็ทเวจลนาไอช่างเต้ไอก็ตรอมชื่อช่างไอเมียนอปนังมันตรอมชื่อหนึ่งไงตรอมชื่อมันอาจจะเพื่อไอ้หูนังบานพักน้ำเพชรกุมนังบานพักไอ้ไปอัดเมียนตรพักน้ำนาปมบัดกาชื่อจกจับไอ้ปุรุสมุทฐานบ่วิมาวิจังวิเกียบแต่ใส่กรุบยางแล้ววิชื่อจกจับจังเกิดวันนี้โรคไอ้ยำบกนาขยำเบอร์สันจีอัดชื่อเรียนภายเชดังจราอ่อนเต้นเมียนเอากาบานเรียนโสดใบดอกตะกธาใดกาหนังอายุดังจราอ่อนปันดาวไปยืนชื่อเปย์จังตือเรียนอัดเจตมันซื้อจีบานเจตดังไอเจริญเจียงเกตบานจำได้เจติดตัวนักลงพุทธศาสนาจำได้เปลือกโลกไอนักคลาติดตัวยังปรูวินิโรกนั่งยังโดยนักคลาตือโกนใส่นักคลาขยมกันนักจูบ
อายุดับปมปอลฉน้ำเกิดจงงือตื้อจีสะไซภาษาตื้อไอจังตื้อวันนี้อ่ะชีวิตนั่งนะเตียนปีอายุดับปมปอลฉน้ำตื้อชื่อเราหุ่นนะครับมาไปปมบุญฉน้ำในชื่อสู่ก่อตื้อตะโกนชื่ออยู่เนื้อไซภาษาหนึ่งทั้งจีบาตามไปปัจจัยกติเปตนังพองครูขมายพองแล้วอายุมาไปบุญชื่อดับปีดับใบฉน้ำฮะก็จะไปเจก็ไปจังวันนี้จังอ่ะปวดโรคจังอ่ะโดยขมายใส่มาเนี่ยขยมประกาศนักขยมจะช่วยรวมดอสไลเรื่องใดวิเวียดเกินนะตือกิจการเงินนั้นในทางยื่นสระกระสังนั้นเคยขมายใส่มาเนี่ยนั้นรูปเรียงไอ้ละอ้อละอ่ะไอ้จังตั้มอายุดับประมูดับปัจฉนามไอ้จังตือไอ้กัมปรีมาได้ก็สลับปัดเท่าอย่างนั้นวันนี้เงียดนะวันนี้เงียดนั่งปลุกกัมปรีมาได้สลับปัดปกนั่งก็สลับปัดเนื้อจมูกมาได้ตาไปปลุกปกนั่งกอดปกนั่งก็ตากอดเยอะกว่าปนนั่งอดก่อนจังกอดก็ตื่นเมียนเลี้ยงมาเนี่ยเตี้ยให้กับบานก่อนตื่นเลี้ยงนั่งบานก่อนก็เก๋จะจังเตอร์ใบคายนั่งปกนั่งจำจมูกนั่งปปนปกอดนั่งไอ้ปกนั่งกรอยเมาก็ชื่อสลับปัดมาได้บกเกอร์นั่งก็เรียกชื่อสลับปัดนะสามาได้จ้าไอ้คนนี้เวียนไฮต์อายุไฮจีดับประมาณจีดับพรำชั่งจีกองต่อเรียนเตอร์โกเบียดอยชมูกเรียมักวิลดเทะคนนี้นั่งตรึกบาลนะเราตรึกบาลตื้อพองบาลนั่งสลับเยอะตึกเป็นก่อนทับบุพานั่งจีบาลไอเวียกัดไอจังเตอร์เป็นนักสนามโกเทนนั่งไงไอสลับไอดาวไปสลับมาวิ่งครอเป็นไอเป็นบานแต่เยอะทนามเป็ดไอนึกชื่อรอทั้งไงไอจังเมาดาวจังยมประกาศนักยมตือดับบอลนั้นคืนกรอจังเตียกนึ่งหนึ่งหมดพลอยนั้นคือตามพลอยนั้นคือมันเบียนเตียไอสลับฉบับไปเต้นนึกตามเติมตามไอมวยไม่จ้ามวยไอมวยเกย์มวยไอไอจังเตอร์กิตาดอสไรโกนโยบายใดนั้นดับใบเอาลุยไปจีบรอดจังเตอร์กิปราบไปบองขยมมวยนั้นก็ตัดตัวท่าเยอะเลียงนั่งจิ้งจำถือโกนโถไอ้จังบองรอบอ่านคณีจังแต่ไหนสรับตะเกในใจจอลังใจล้างแกเอาชมชมกันนะชมเมื่อโกนนั่งไอ้จะโกนนั่งด้วยมือดมสูเลยบองว่าไอ้เยอะตึงจำมั้งจ้ะก็ถ้ามันตาไอ้ล่อตายังจำด้วยโกนเตอร์กับหมกดักชมกันนะชมเจฟิชีคละเมื่อบาดได้หรือก็เจไปชี้ไอ้คลานติงตุ้ยได้ในกระนองโลกน้องแบนจีละงงไอ้เปเจจำกันนะจำมืออาการะในบาดใดนึกมีสัญญาปราบตะโกนนักกรุธนาคบาลทั้งนั้นจำก้นใหญ่ปราบเนี่ยพมเนี่ยดำบอลนั้นก้นนี้ทั้งนั้นมีนจมือแต่ใส่ประสาทนั่งก้นนี้ใส่ประสาทนะตรอยเยอะตุ้ยเชียบบาลในเปิดบานบามันจังอนาคตก็เข้าชีวิตได้ก็นึกอาจจะโหดดอติดกูดบานไปปรุงเมียนกรุธนะตรึกบาลคลังไอ้บ้านกิจงอกิมือมกขยมชมไอ้ไม่บ้านปู่ไอ้ดังทักโกนังตรึกจะใส่ภาษาตรึกกรุธนะได้สาบาลไอ้ยมทักโกนังเมียนอันตรายปรุตรึกบาลจังโกนังตรึกบาลนี่คือกรุธนะทั้งนั้นตรึกมกตรึกอาจนังบินีปลุกโรคนั่งนั่งตึกกูดตึกไอ้ไซฟ์ศาสตร์ไอ้เตยเยอะตึกเป็ดบ้านก็นั่งนู่นบ้านพี่มันเลยใจจังเถอะบ้านเก๋ไอ้เลยตามตรองปราบทั้งเหม็นบาปูกิมดังเด็กพี่มันจะเนี่ยโทอาทั้งกูไอ้ทำไมนั่งกอดกูเทะตึกบาลตึกเกิดอาจจะงูนั่งนึกสนามกับบาลนั่งมือบาลตึกสนามบ่ไว้หน้าไว้ในอาสนามกูเถอะนั่งไงไอ้จงือได้ตรึกบาลจังมนุกรุธนะตึกกับบุกตื้นนั่งมีจงือกาดจีตะไซประสาทกาเมนโทรเฮลนั่งตรึกพัฒนาเป็ดจีประจำหรือก็ไอ้นั่งตื้นจีมนุกูดก็เลาะคู่ไอ้จังตื้นนั่งยมประกาศนักยมมันดัดกันนักตื้นจงือบองนั่งกรอเตียนนั่งกรอไปเอาโคฟีใบบาหรือเอาลุยไอ้ตึกกับปราบตาเลยนอมโกนังตึกเป็ด
ดับใบจีบาลจังกันนักยมก็ช่วยน้อมตือมันตีแปดคำกันนายพลอยจัดนั่นไงตือแปดพลอยจัดจังตือแปดต้องปราบแปดสู่ตะตรึงไม่ต้องงอดมีนไม่จีผ่องตือตือคือหยันนัดดังทันเดียงนั่งมีนจุ่มงูจังไอ้ก็ชูแปดตึ๊บแปดเป็นดัตโถก่อนดังอนาคตตรึงสแกนตรึงไอ้จังกูตะตือแปดรูซีจังตือแกเอาธนามาเยอะนัดตึ๊บแปดรูซีไอ้คณีขมิ้งยมน้อมตึ๊บแปดรูซีไอ้ดับใบจีบาลไอ้จังตึ๊บตึ๊บบานมาขายปีขายก็ก่อนนั่งก็ชอบตึ๊บมากรอบไปไอ้ดาวเรื่องสมสัยนะสัยสมรำไม่มาเตี้ยเลยเอาแต่เนื้อจะมวยกีบัดตือไอ้ปรุแต่กรอเป๊กมันบานแต่ยอดนำไอตีฉันก็เกิดชีวิตบ่อยเยอะนั่งวินิจเงียบปกมาได้สลับปัดบางตัวอ๋อหายในมวยมาได้จ้าได้ชีมาได้ตามหาเลื้อยมีนจุ่มงูหายสลับตับชีบาบานมาขายปีขายเตียงจุ่มกระนาเข้มช่วยจังกาชีบาฟังอันนัดปูบอลนัดก็มีไอการโรคจะใส่ภาษาด้วยอนาคตบ่อยเยอะอัดเยอะจะจัดตุกดาบจีบาลที่อาการโรคกูดโรคไซฟ์ศาสตร์บานหนึ่งกระเลาะคู่ไอจังตือหนึ่งวินิฮะน่ะวินิโรคกันเต็มวันนี้ที่บุญคือไซเลปเจสันนังวันนี้ซัลคือท่าจีบุกูตรุซัลไอจังตือบัตบูจีพิเข้าไอก็เตยอับบัตได้เหมือนไอกายบานโดยจีอับบัตปราชญ์หรือก็บัตคลาไอ้กายบ้านในนึกบอระบาหนึ่งไอ้ที่บัดสังคีตเซหรือก็บัดประเภทได้แคลงได้แคลงที่สังเจจะอปันนาอปัตยาวมันได้จากบัดแคลงตรุปกาแคลงให้มันสัมได้เนื้อบัดตรงเชิงไปเตอร์ที่อนาไปตะกมันตรายอันตรายชมพูปีเข่าหนึ่งบาจีปีเข่าไอ้สามนายประสันประทัดเตานี่แสดงเกะอัตตสมไตรสรณกรมทำไมไอ้เต๋อก็วินิจพุสัลไอ้จังตุก็หัวนั่งจีเนี่ยกรุบกรองเตียนั่งตุบใบจีมันสมาเตียนสลับปามก็ได้สลับผมไปก็ได้ให้ตุบปานาติปาตตุบอัตเนียเตียนไอ้ดูจีตุบจีเจ้าระกำไอ้จังตุบบดกอกรงกำหรือบบดนึกรงกำในใจก็หัวพักตุบสว่างไอ้สวินิจพุสัลไอ้เต๋อมันตัวแต่กลุ่นไอ้หนึ่งมีนสลายดักปลาเมียนโตเตะบงโอนแล้วก็เชิญทั้งยื่นตือสมาเตียนกันยกสลดไอ้การนายยื่นสมาเตียนกันยกสลดตื้อวีหนึ่งการนายยื่นดักตื้อวีบ้าไปเมียนโตไอ้จังตือนักลาทานจังตามกับปัดมันเตะเตียนยื่นสมาเตียนก็ได้มันสมาเตียนได้อันนี้วิจิเรื่องทำมาชีดได้กลางโลกนั่งไงព្រោះវាមិនមែនជាការដាក់នៅបាបព្រោះតែព្រះអតិទេពឬក៏ព្រះសម្មាសម្ពុទ្ធព្រះអង្គបញ្ញត្តិបាបឲ្យសត្វលោកព្រោះអ្នកឯងធ្វើអំពើអញ្ចឹងអ្នកឯងត្រូវជួបបាបអញ្ចឹងអីវាមិនមែនណាទៀតអត់ទេអញ្ចឹងបាបហ្នឹងវាកើតឡើងព្រោះអាស្រ័យអកុសលចិត្តហ្នឹងឯងនៅក្នុងអកុសលចិត្ត12ហ្នឹងយើងបានដឹងវាមានលោភៈមូលចិត្ត8វាមានទោសៈមូលចិត្ត2មោហៈមូលចិត្ត2អីចឹងទៅហើយហេតុដែលនាំឲ្យប្របិតទៅដើម្បីធ្វើបាណាតិបាតសម្រាប់សត្វក្តីលួចត្រប់គេក្តីប្របិតក៏ក្នុងកាមរាជកុហកពឹកទឹកស្វឹងឬក៏ប្របិតទៅក្នុងរឿងអំពើផ្សេងផ្សេងទាំងអស់ហ្នឹងអាហ្នឹងវិនិច្ឆ័យសលណាទោះបីមិនសមាទានក៏ដោយក៏នៅតែវិនិច្ឆ័យហ្នឹងឯងហើយបើអ្នកសមាទានហើយធ្វើឲ្យដាច់សលទៅហ្នឹងក៏ឈ្មោះថាវិនិច្ឆ័យខំប្រឹងរក្សាសលហ្នឹងឲ្យល្អហ្នឹងគឺថាសំខាន់ទី5នោះវិនិច្ឆ័យទិដ្ឋិព្រោះក្នុងការកើតនឹងមជ្ឈាទិដ្ឋិ62ប្រការនឹងក្នុងទិដ្ឋិណាមួយអីចឹងទៅនៅក្នុងព្រហ្មជាលសោតនឹងមានពពន្ធតកបាទិដ្ឋិដែលនាំឲ្យកើតនៅមជ្ឈាទិដ្ឋិនឹងព្រោះរឿងរលឹកអតិតជាតិនឹងដោយ18ប្រការនឹង18ប្រការសរុបទៅខាងមុខទៀតទៅ62ប្រការនៅក្នុងអភិធម្មនិងបរិសម្បទាមគ្គថែមមួយទៀត63ប្រការវិនិច្ឆ័យទិដ្ឋិនឹងចាំអញ្ជើញលោកគ្រូទាំង2នាក់ពន្យល់ណាជាប់តាក់ទងវិនិច្ឆ័យសិលវិនិច្ឆ័យទិដ្ឋិអីហ្នឹងខ្ញុំបកណាស់ខ្ញុំក៏រាន់និយាយសង្ខេបទេទេហើយចាំលោកគ្រូហួយវ៉ាន់ថនលោកគ្រូច័ន្ទហ៊ូធ្វើសេចក្តីអធិប្បាយអីនៅក្នុងហ្នឹងបន្ថែមទៀតចឹងទៅប
ปนใจยังตรบานดังนะพระพุทธิกาพระองค์จำได้ปรู้ฮะนึกน้องสกุลได้เป็นนิพรามประกาศนึงพระสมาสัมพุทธพระองค์จำได้นี่เตียนในยังเมื่อพระพุทธิกาพระองค์ต้องออกนี่เนี่ยพิกเวสัตตาเยตเตเจสนะเหตุวีภกเกเจสนะเหตุวีโรคเกเจสนะเหตุวีกายัสสะเพตีปรังมรณาอปายังตุกกตังวินิปาตังนิระยังอุปปัจจันเตพระพุทธิกาพระองค์ตรัสธรรมนิลภิกขุทั้งหลายพวกสัตว์ไปเลี้ยงกายสลับตื้อระเมงตะกើតไอ้อบายตุกวะเตวินะปาตนรุปรูเฮตวินิญีตหรือปรูเฮตปนิตรอบหรือก็เฮตแต่วินิปรูโรคก็เตสัยละเจสนะเหตุเวภิกขเวสัตตาตทเถเจสนะเหตุเวกายัสสะเพติปะรังเมรณาอปายังตกตังวินิปาตังนิรยังอุปปัจจันเตอิมานิขาวภิกขเวปัญจะยะสนานิมณีลภิกขุทั้งหลายปุสัตบายเลี้ยงกายสลับตื้อระเมงตะกើតไอ้อบายตกเตวินิปาตนรุปรุเฮตปนิสัลหรือปรุเฮตปนิตเถมณีภิกขุทั้งหลายสิกไดวินิมี5อย่างนี้เองจังព្រះសម្មាសម្ពុទ្ធព្រះអង្គបញ្ជាក់សេចក្តីវិនិច្ឆ័យហ្នឹងមាន5ចឹងហើយមានទី1វិនិច្ឆ័យញាតទី2វិនិច្ឆ័យទ្រពទី3វិនិច្ឆ័យព្រោះរោគប៉ុន្តែព្រះអង្គសម្ដែងបញ្ជាក់ថាពពួកសត្វណាដែលបែកទៅរាងកាយរមែងស្លាប់ទៅព្រះអង្គសម្ដែងអំពីសត្វថ្វាក់លោកយើងដែលស្លាប់ទៅកាយសៈភេទាបរង្គមរណាกายสัพพเตนั้นมีในท่าใบเลี้ยเรียงกายใบเลี้ยเรียงกายคือท่าเกเรยาสลับนั่นเองคือดำเนินในโจติระบบสัตว์โลกนั่นแต่มีชีวิตนึกน้องสังสารวัฏนิคมีนบุคคลนามันเนี่ยไอ้ดำใบกิจพอดอัมปีสักได้สลับบานเตยังเดือดเพศได้สัตว์โลกยืงนั่นគឺថាធ្វើកិរិយាស្លាប់ទៅហ្នឹងហើយកិរិយាស្លាប់ទៅហ្នឹងព្រះអង្គថាបរង្គមរណាអបាយង្គទុក្ខតង្គវិនិបាតង្គនិរយង្គអបបច្ចន្តិបន្ទាប់អំពីស្លាប់ទៅយើងម្នាក់ម្នាក់ដែលបន្ទាប់ពីស្លាប់ទៅរមែងទៅកើតនៅអបាយអបាយហ្នឹងគឺថានៅក្នុងដំណើរនៃអបាយហ្នឹងទីដែលមិនប្រសើរទីដែលមិនចម្រើនទុក្ខតេដំណើរមិនល្អវិនិបាតកសត្វនឹងនរុវិនិបាតកសត្វនឹងនរុព្រោះវិនិញាតឬព្រោះវិនិទ្របឬក៏ព្រោះវេនាព្រោះហេតុរោគតេអត់មានសត្វលោកនឹងដោយសារតែវិនិញាតវិនិទ្របវិនិរោគហើយនាំឲ្យស្លាប់ទៅទៅកើតនៅក្នុងអបាយភូមិណាមានទុក្ខតេវិនិបាតនរុអីនឹងព្រោះវិនិច្ឆ័យញាតវិនិច្ឆ័យទ្របវិនិច្ឆ័យរោគក៏អត់ទេមិនមែនទេសត្វៈលោកដែលស្លាប់ទៅហើយរមែងទៅកើតនៅក្នុងកំណើតជាអបាយភូមិនៅក្នុងអបាយភូមិនៅក្នុងទុគតិវិនិបាតនៅរូបហ្នឹងក៏ព្រោះតែវិនិច្ឆ័យនៅសិលក៏ព្រោះតែវិនិច្ឆ័យនៅទិដ្ឋិសិលភិក្ខសនហេតុណាវាភិក្ខវេសត្តាទិដ្ឋិជាសនហេតុវាណាព្រះពុទ្ធសម្ដែងតមនីភិក្ខុទាំងឡាយសត្វដែលស្លាប់អំពីកំណើតមនុស្សយើងហ្នឹងហើយទៅកើតនៅក្នុងអបាយទុគតិវិនិបាតនរុហ្នឹងព្រោះវិនិស្សលឬក៏ព្រោះវិនិទិដ្ឋិអញ្ចឹងមែនសត្វដែលធ្លាក់ទៅនៅក្នុងកំណើតអបាយភូមិមាននៅក្នុងនរោប្រេតអសុរកាយសត្វដេរឆានឬពួកវិនិបាតកសត្វទាំងអស់នឹងព្រោះតែវនីទ្រពក៏ទេព្រោះតែវនីញាតក៏ទេព្រោះតែវនីទ្រពក៏ទេប៉ុន្តែព្រោះតែវនីសិលព្រោះតែវនីទិដ្ឋិនឹងទៅផ្សាត់លោកនឹងទ
từ căn là ba giờ phum nâng bọn sầm đại chớp tiệt tơ nâng sực đây bên đi nâng miến buồn bạc cả nâng ấp pram bạc cả nâng bọn sầm đại bị cả bồ rập bồ nâng miến pram giang bọn sầm đại bị cả bồ rập bồ cứ sầm bát tì nâng tì mua nhiệt tệ sầm bát tì bồ rập bồ đầy nhiệt tì pí phô kẹ sầm bát tì bồ rập bồ đầy trọt tì bay ở rục chẹp sầm bát tì bồ rập bồ đầy ca mờ miến rốt ទី4 សីលសម្បត្តិបរបោដោយសិលទី5ទិដ្ឋិសម្បត្តិបរបោដោយទិដ្ឋិព្រះអង្គទ្រង់ត្រាស់សម្ដែងពុទ្ធិកាព្រះអង្គអ្នកភិក្ខវេសត្តាញាតិសម្បត្តិហេតុវីភោគៈសម្បត្តិហេតុវីអរុក្ខៈសម្បត្តិហេតុវីកាយសភេតិបរង្គមរណាសុគតង្គសក្កង្គលោកកੰងឧបបច្ចន្តេមនីភិក្ខុទាំងឡាយពួកសត្វបែកត្រីរាងកាយស្លាប់ទៅរមែងទៅកើតឯសុគតិសួទេវលោកព្រោះហេតុបរបោដោយញាតឬព្រោះហេតុបរបោដោយទ្រពឬក៏ព្រោះហេតុតែបរបោដោយការមិនមានរោគក៏ទេសីលសម្បត្តិហេតុវីភិក្ខវេសត្តាតតិសម្បត្តិហេតុវីកាយសភេតិបរង្គមរណាសុគតង្គសក្កង្គលោកង្គឧបបច្ចន្តេអិមាខោភិក្ខវេបញ្ចសម្បត្តិមនីភិក្ខុទាំងឡាយពួកសត្វបែកលែងរាងកាយស្លាប់ទៅតែងទៅកើតឯសុគតិសុទេវលោកព្រោះហេតុបរបោដោយសិលឬព្រោះហេតុបរបោដោយទិដ្ឋិនឹងព្រះសម្មាសម្ពុទ្ធព្រះអង្គសម្ដែងអញ្ចឹងធម្មនីភិក្ខុទាំងឡាយការបរបោមាន5យ៉ាងនេះឯងអញ្ចឹងសក្តិអត្ថាធិប្បាយណាទាំងអស់នេះនឹងគោរពជូនទៅលោកគ្រូច័ន្ទហូតវងទៀតណាបរបោវិនិច្ឆ័យព្រោះសិលវិនិច្ឆ័យព្រោះបរបោដោយសិលអ្នកដែលវិនិច្ឆ័យព្រោះសិលហ្នឹងគឺថាបែកធ្លាយរាងកាយស្លាប់ទៅកាន់អបាយទុគតិវិនិបាតនរោហើយបរបោដោយសិលហ្នឹងរមែងទៅកាន់សួគ៌ទេវលោកតើពលាព្រោះសិលបរបោដោយសិលហ្នឹងយ៉ាងម៉េចទៅអញ្ចឹងលោកគ្រូណាហើយមួយទៀតក្រែងព្រះសម្មាសម្ពុទ្ធព្រះអង្គសម្ដែងថាសត្វថ្វាក់លោកហ្នឹងគឺថាមានតែរូបខណ្ឌវេទនាខណ្ឌសញ្ញាខណ្ឌសង្ខារខណ្ឌវិញ្ញាណខណ្ឌទេហ្នឹងហើយអត់មានសត្វណាទៅត្រាច់រង្គត់កើតអីក្នុងសង្សារវដ្តទេពីព្រោះវាជាសុញ្ញតាមានធៀបជាសូន្យនៃបរមត្តចុះមិនបានទៅក្នុងទីនេះព្រះអង្គសម្ដែងថាសត្វស្លាប់ទៅទៅកើតនៅអបាយសត្វស្លាប់ទៅទៅកើតនៅទុគតិវិនិបាតនរោអញ្ចឹងមានសត្វនឹងអន្ទោលអំពីកំណើតមួយទៅមួយទៅកើតទៅក្នុងអបាយទុគតិវិនិបាតនរោនឹងឬអញ្ចឹងមានសត្វនឹងមានបរមត្តធម្មពិតប្រកបអញ្ចឹងមានសត្វនឹងមានព្រលឹងមានអន្តរាភពពិតប្រកបឬក៏យ៉ាងម៉េចហើយឬក៏ម៉េចបានជាដំណើរទៅកាន់នរោឬក៏អបាយភូមិនឹងវាយ៉ាងម៉េចបើព្រះអង្គសម្ដែងក្នុងចំណុចខ្លះថាអត់មានសត្វមានបកូលតួខ្លួនទេវាជាអនត្តាតិចមានន័យថាអនិច្ចំទុក្ខំអនត្តាឥឡូវស្អីព្រះអង្គសម្ដែងថាមានខ្លួនសត្វនោះបន្ទាប់ទៅស្លាប់ទៅធូរនឹងម្ដងចេះម្ដងចោះវាសក្តិនឹងយ៉ាងម៉េចហ្នឹងចង់បញ្ជាក់អញ្ចឹងហើយឥឡូវព្រះអង្គសម្ដែងពីថាមានឋានសួគ៌ទៅទៀតហ្នឹងហើយមានឋានសួគ៌ទៅទៀតថាបុគ្គលមានសិលបរបោទៅកើតក្នុងសួគ៌ទេវលោកនឹងព្រោះតែអាស្រ័យបរបោដោយសិលព្រោះតែអាស្រ័យបរបោដោយទិដ្ឋិហើយមានសត្វទៅកើតសួគ៌មានសត្វទៅកើតនរោអីទៅទៀតអានឹងវាមានសក្តីនឹងយ៉ាងម៉េចទៅក្នុងពធរបស់ព្រះសម្មាសម្ពុទ្ធនឹងតើព្រះអង្គសម្ដែងនឹងយ៉ាងណាម្ដងចេះម្ដងចោះអីចឹងទៅហើយចាំគ្រប់អញ្ជើញលោកគ្រូហួយវណ្ណធននឹងបជាជាប់តាក់តើងនឹងវិនិច្ឆ័យទិដ្ឋិនឹងស្អីគេទៅអាទិដ្ឋិនឹងហើយបរបោដល់ទិដ្ឋិនឹងស្អីទៅទិដ្ឋិនឹងហើយស្អីទៅអបាយទុគតិវិនិបាតហ្នឹងស្អីវិនិបាតហ្នឹងហើយមានវិនិបាតមានរុហ្នឹងមានពិតប្រកបចឹងមែនឬក៏គ្រាន់តែបន្លាចសัตว์លោកទេអ្នកសាវជ្រាវមួយចំនួនជាពិសេសអ្នកស្រុកខ្មែរ
ខ្ញុំបើកាលណាខ្ញុំធ្លាប់រៀនកាលណាចូលរៀនសកលវិទ្យាល័យហ្នឹងគឺនៅរៀន level ឡើយទេ level អង់គ្លេសហ្នឹងគឺកាលនោះដូចជារៀន level 1 ឬ level 2ភាសាអង់គ្លេសរៀនសកលវិទ្យាល័យបញ្ញាសាស្ត្រហ្នឹងគ្រូបង្រៀនភាសាអង់គ្លេសខ្ញុំហ្នឹងថាអូគ្មានសត្វក្នុងនរៈព្រះអសូរកាយសួរទេវលោកអីទេហើយក៏គ្មានពពុតអីត្រាស់ដឹងដែរតាមកពិតទៅក្រាន់តែអ្នកប្រាជ្ញគេរួបរមគ្នាទៅសេកំណត់ឡើងទៅព្រោះថាពពុតនឹងព្រះអង្គជាតកោស្ដាច់មានអំណាចអីចឹងទៅបញ្ជីអីគេទៅសេពាក្យទាំងអស់ហ្នឹងទៅហើយថាខ្លួនឯងនឹងអ្នកត្រាស់ដឹងអីចឹងទៅនេះមានគ្រូបរៀនចឹងហើយខ្ញុំប្រកាសណាខ្ញុំនៅរៀនបត្រៃវិដកនៅរៀនធររៀនអាយើងយល់ធរដែរខ្ញុំកាលណាខ្ញុំនឹងអង្គុយស្ងៀមនៅឃើញនីចុះគ្រូថ្នាក់ដល់សាស្ត្រាចារ្យមកនិយាយវាយវ៉ាពុទ្ធសាសនាអញត្រមបានលេងគ្រូនឹងឥឡូវណាឆ្លោះជាមួយគ្រូនៅក្នុងថ្នាក់ឥឡូវហ្នឹងណាក៏ដល់ណាអង្គចេះភាសាអង់គ្លេសប៉ុណ្ណឹងឯងរៀនកណ្ដោរៀនដូចជា level 1រៀន level 1ទេហើយគ្រូនឹងមកនិយាយកោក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 វាយវ៉ាទៅលើពុទ្ធរឿងអីអីធោអាអីធ្វើដូចឯងនឹងអ្នកសិក្សាអ្នកប្រាជ្ញទស្សនៈវិជ្ជានោះសម្បើមែនតើនោះហើយខ្មែរសោះនឹងអីអ្នកខ្លះទៀតអាងរៀនបានធ្វើសាស្ត្រាចារ្យ professor អីចឹងទៅក៏និយាយពេលខ្លះទៅដោយតែរឿងជាប់តទៅនឹងពុទ្ធសំដែងពីអបាយទុគតិវិនិបាតនរៈឬក៏ព្រះអង្គសំដែងពីយៈនៅក្នុងអតាណាអីទាំងអានឹងអត់មាននៅក្នុងពុទ្ធសាសនាទេវាគ្រាន់តែជាការរសេបញ្ចូលពីព្រហ្មញ្ញសាសនាមកជាប់តទៅនឹងរឿងយៈរឿងមនុស្សរឿងឋានសួគ៌រឿងត្រៃភូមិអីហ្នឹងតាមក៏ពិតទៅពុទ្ធសាសនាអត់មានទេក្រោយពីពុទ្ធបរិយ10ពៀនទៅពួកសាវកចិត្តសេបញ្ចូលមកចិត្តបសោបញ្ចូលមកហើយយ៉ាងទៀតវាអត់មាននរៈប្រេតសួគ៌ណាទេនរៈប្រេតសួគ៌ហ្នឹងពួករើសសម្រាមពួកក្រីក្រហ្នឹងឯងនរេតពួកហ្នឹងឯងជាអបាយទុគតិវិនិបាតនរៈនោះប៉ុន្តែពុទ្ធព្រះអង្គសំដែងនឹងជៀបលក្ខណៈថាឲ្យសត្វលោនឹងខ្លាចនឹងធ្វើបាបអីចឹងទៅហើយគ្មានឋានសួគ៌មានអីណាទេពុទ្ធសំដែងនឹងគឺថាព្រះអង្គក្រនជាអ្នកប្រាជ្ញទស្សនវិជ្ជាម្យ៉ាងទៅថាដើម្បីឲ្យសត្វលោនឹងខ្លាចអំពើបាបឲ្យធ្វើតែអំពើល្អដើម្បីរស់សេចក្តីសុខក្នុងសង្គមទៅក៏ព្រៀនគេថាមានឋានសួគ៌មានអីចូលគ្មានសួគ៌គ្មាននរៈអីទេក៏ពុទ្ធនោះក៏ណែបង្រៀននឹងដើម្បីឲ្យមនុស្សយើងមានសុខគ្នាកុំបៀតបៀនសម្រាប់គ្នាប៉ុណ្ណឹងទេមាន professor សាស្ត្រាចារ្យខ្លះហ្នឹងបរៀនចឹងទៅទៀតហ្នឹងអាហ្នឹងសក្តីហ្នឹងមានតុកជូនលោកគ្រូច័ន្ទហូលោកគ្រូហួយវណ្ណហណៃឥឡូវហ្នឹងគឺសំបើកប្រព័ន្ធទូរស័ព្ទណាគឺជូនទៅលោកគ្រូទាំងពីរណាលោកគ្រូច័ន្ទហូអញ្ជើញមកមុនមកបាទនឹងសក្តីអីយ៉ាងម៉េចលោកគ្រូវាប៉ិតប្រកាសអញ្ចឹងមែនឬក៏ព្រះសម្មាសម្ពុទ្ធព្រះអង្គសំដែងក្រន់តែដើម្បីបញ្ឆោតសត្វៈលោកយើងទេឬក៏យ៉ាងណាបាទជឿអញ្ចឹងសូមអញ្ជើញលោកគ្រូច័ន្ទហូបាទសូមគ្រប់អញ្ជើញមកបាទនឹងហើយឬក៏មកសេវាទូរស័ព្ទអូមានសេវាបាទជឿអញ្ចឹងលោកគ្រូច័ន្ទហូបាទជឿលោកគ្រូចូលរួមតាមប្រព័ន្ធស្មាតក៏បានតាមប្រព័ន្ធសិលខាត់ក៏បានបាទលោកគ្រូច័ន្ទហូអើយឮអត់ហ្នឹងបាទបាទអញ្ជើញយ៉ាងណាទៀតហើយបើលោកគ្រូច័ន្ទហូអត់ឮទេមានលោកគ្រូហួយវណ្ធនចុងហ្នឹងហើយហៅមកអត់អញ្ជើញមកបាទលោកគ្រូច័ន្ទហូអញ្ជើញចូលកម្មវិធីបរិយាយពីរឿងវិនិច្ឆ័យសិលអញ្ចឹងទៅបាទយ៉ាងម៉េចឲ្យវាមានអបាយទុគតិនរៈប្រេតអសុរកាយដូចពពុតសំដាយក្នុងជាសនៈសោតអញ្ចឹងមែនឬក៏យ៉ាងម៉េចឲ្យមែនលោកគ្រូច័ន្ទហួរសេវានេះពេញតែទៀតឃើញមានពេញបាទឃើញចុះឥឡូវជិះលោកគ្រូហួយវណ្ធនបាទដោយសារលោកគ្រូច័ន្ទហួរអត់ឃើញតំណាក់តំណែងមកបាទលោកគ្រូហួយវណ្ធនបាទយ៉ាងម៉េចឲ្យអាចជឿញមកកើតទេឬក៏អេមិនបានជាមិនចូលនឹងដោយសារអីវាអត់មានឃើញបញ្ហាអីទេបាទខ្ញុំក៏ណាខ្ញុំឆែកពិនិត្យមើលសិនមើល
ตุสับอะไรมีนสมาร์ทโจมาสมาร์ทมองเตอร์แบบคอลกังสมาร์ทมั้ยหรือก็ยังไม่เต็มมันดูจีอัดคืนจีไอเตไอเด็กครูตั้งปีสกัดไอชังหรือก็ซิมมันด้าเอออัดได้ด้าทำด้าบ่าว่าจะมือเกรงมอปีปัญหาเสวาปลึกบากะนั่งไงจอมไม่เจ๊ลูกครูต้องปีจังเนี่ยถ้าไอ้โจมาตามซูมมวยคนนี้มาอัดโจตามซูมจำโจตามตู้ซับอะไรตามตู้ซับอัดโจเลี้ยนหรือก็ตู้ซับนั่งเวอลอยมั้ยไปโจลอยมาสั่นมั้ยจ๊ะน่ะแล้วខ្ញុំក៏ណាខ្ញុំជាយាមតាមណាចុះបើលោកគ្រូទាំងពីរអត់តាកតើងចូលមកផងឥឡូវបើទូសាប់នឹងមិនចូលទេលោកគ្រូសាក់ចូលមកទូសាប់ខ្ញុំ077799108បាទសាក់អានឹងមើលបាទយ៉ាងម៉េចដែរបាទ077799108បាទហ្នឹងហើយបើខ្ញុំកណាខ្ញុំទៅទុកជូនលោកគ្រូទាំងពីរហ្នឹងហើយប៉ិនលោកគ្រូទាំងពីរហ្នឹងអត់ឃើញចូលមកមានតែយើងនឹងបន្តទៅទៀតចឹងហ្នឹងហើយឬក៏យ៉ាងម៉េចសូនលោកគ្រូដល់លោកគ្រូច័ន្ទហ៊ូលោកគ្រូអឿវ៉ាន់ថនបានឮអាចខលចូលមកក្នុងប្រព័ន្ធទូរស័ព្ទ077799108ឬ087799108ខុសតែក្បាលទេបាទហើយមិនអត់អត់ឃើញលោកគ្រូទាំងពីរសង្ស័យអត់នៅកម្មវិធីទេហ្នឹងហ្នឹងហើយឬជិញពុទ្ធបរិស័ទចូលរួមមកទៀតហ្នឹងហើយដើម្បីធ្វើសេចក្តីអត្ថាធិប្បាយយ៉ាងណាពុទ្ធបរិស័ទអាចអញ្ជើញបានហើយយ៉ាងទីអទូសັບខ្ញុំនឹងចូលមកខ្ញុំទៅយកលើកទី3ហើយសូមទទួលប្រព័ន្ធទូរស័ព្ទលោកគ្រូច័ន្ទហួរបាទបាទជម្រាបសួរលោកគ្រូបាទសូមក្រុមអញ្ជើញលោកគ្រូបាទបាទសូមគ្រប់លោកគ្រូបាទហើយយ៉ាងម៉េចលោកគ្រូទូរស័ព្ទនោះទៅអត់ចូលមិនអត់ចូលទេគ្រូជាយាមឯងក៏អត់ចូលដែរហើយអាវទូរស័ព្ទនេះឮតែក្នុងមួយជុកក្នុងមួយជុកបាទតែក្នុងទូរស័ព្ទអត់ទៅឮនៅនេះឮច្បាស់លោកគ្រូបាទហ្នឹងហើយដល់បើកវត្តជួបបានលឺក្នុងទូរស័ព្ទអត់លឺទេអាហ្នឹងបើពរវត្តស័ព្ទទូរស័ព្ទចូលនឹងអូអាហ្នឹងតតអញ្ចឹងបាទពរទូរស័ព្ទខ្ញុំឬក៏យ៉ាងម៉េចបាទមិនចូលខ្ញុំឥឡូវខ្ញុំបើកអាទូរស័ព្ទនេះបាទបាត់ម្ដងទៀតឥឡូវជួយលោកគ្រូអត្ថាធិប្បាយមកលោកគ្រូបាទខ្ញុំធ្វើសក្តីរៀបទូរស័ព្ទនឹងតិចមិនសិនបាទបាទហ្នឹងអរគុណបីបានណាអេយ៉ាងម៉េចចេះលោកគ្រូជាយាមដងទៀតមកបាទដាច់ដាច់ទៅវិញណាលោកគ្រូហ្នឹងណាជាយាមម្ដងទៀតលោកគ្រូច័ន្ទហួរបាទជាយាមម្ដងទៀតបាទអាយាយដាច់ទៅវិញបាត់ចឹងបាទបាទអាឡូជម្រាបសួរបាទណាស់អាចេះមែនមកទៅបាត់បាទជើងជម្រាបសួរលោកគ្រូបាទជើងលោកគ្រូបាទបាទលោកគ្រូបាទអរគុណ
นั่นแหละโจทย์ที่ยืมมาสุดตามาวันนั้นก็มาดอโจทย์ที่ดอกหายน้องที่เรียนเอาเปลี่ยนนั้นนั่นเองฉันน้องโจทย์นี้ลูกครูบาอาจารย์อธิบายนำมีปิกาโกทอไปคางบ่ามตัวโจทย์นี้เรียนแต่งคางวิญญาณได้หารับเชี่ยสันเนี้ยไอ้นั่งคางบ่อโบคือสามบัตรีนั่งจับกระโจนจมูกนั่งวิญญาณเงียบนั่งกาบอร์โบไรเงียบวิญญาณตรอบนั่งกาบอร์โบไรตรอบวิญญาณปลุกโรคนั่งกาบอร์โบดาวกาบันเรียนโรคนั่งครูบันอธิบายให้จังการดิจิกาทอปปีเปียนนั่งคือวิญญาณเซลบอร์โบไรเซลวิญญาณตะเพนนั่งบอร์โบดาวตะเพนวิญญาณตะเพนวิญญาณไม่ชาตะเพนสินะนั่งไงนั่งตกจูนครูหุยวันพรจะลูกครูเลยหลังในอมิตกาโกทอที่บุญจบเปียโซนจะลอยวินิเซอร์ให้จมูกการบอดโบลอยเซอร์นั่งอย่างน่าในจมูกการเลือกลายยืนน่ะการวินิเซอร์ในเซอร์นั่งไอ้ก็ตาบับใบเคลียร์เรียนกายอัตเพียรมีเต้นั่นคือรมเองแต่การอบายตุกเตะบินบานนั่นรู้มันเหม็นแต่การบายตุกเตะบินบานนั่นรู้นั่นตัวตายวินิจเงียบเองยังไงตัวใบวินิจเงียบชาวปปนากระด้อยหรือก็วินิจตรอบเมียนชาวปปนากระด้อยหรือก็วินิจรู้สกปรกอย่างนั้นก็ได้มันแม้จะให้เกียร์ไปใช้ในนามตะการหมายภูมิยังไงนั่งยืนผู้เอาจับรอมันติดสำหรับปวดบริษัทนั่นเองนะหรือก็สอนโลกแต่งอ้อนนี่นี่จิตปีระบายตรัสนั้นนะการนาวินิจเซลหายคือคนโง่ให้เตียนนะนั่งกลุ่มไม่คล้องก็รอจะเทตุกจูนลูกครูหุยบันทอนมาสำหรับเซลบอเพราะว่านั่งคือมีนเสือพรามเสือดาวไปยังเต๋อหรือก็เอาเปล่าสับเสือไอ้มูติดเมาหนึ่งไอ้ไอ้ว่าสมราเนี่ยบัวปิโคไอ้ก็มีนจะตกปลาที่สับเสือไอ้ยังเต๋อตอนท้ายจำนวนคือสองครั้งคือยืนยืนตรงตรอกคันเสือพรามดังหม่อมเดียนะหนึ่งไอ้ปีพรัวประสาตาปันบุกกลละไหลโลกมีนเนื้อเจสนะสมบัตินั่นไงลูกดอโปรมในกาคืนอะไรอย่าใส่จัดพอลูกรู้จะอังปีปทุจุนโกท้ายลูกจีเนบอร์โบร์ดอยเซอร์พรามนั่งมองปั้งกับเวรียนนั่งนะจังลูกอัตการณ์บายภูมิตีนะท้ายสำราปทุจุนบัตจิกลายานะปทุจุนจิโจละสาวตาบ้านนั่งก่อรอหายตายบาจีอันปทุจุนตรูหึงเซลนั่งสำลับซาดก็สำลับซาดด้วยก็ด้วยตกระทอกนองแกมยี่ก็ห่อหรือก็แซดเนกรึงสระบังกรึงยินงามไอ้นั่งจุดด้วยหรือจุดรอก็ได้ในกรงจีบัดกบอันแต่ปฐุชนนั่งนั่งคือจีการสร้างเลยให้ได้น้อมเอาแต่การอาบายุภูมิไอจังปะทอระบบกระสมาสามปศปองตรงตำแหน่งโดยสัจจะมีปีนั่นเองนะมีสมติสัจจะนังบอระมาตสัจจะไอ้ปะทอปิสนาระบบพระองค์นั้นก็สมัยก็ตามสัจจะนั่งได้ที่สมติปิสนานั้นปะระมาตปิสนาประสันบาสัตโลกแบบมีอุปนิสัยอาจตัวโยนสมติสมติปิสนานั่งบ้านให้อาจัดลูกดอกเลยอย่าใส่จัดท้อกระป๋องตรงแบบเตี้ยนไม่สมัติเอสนาให้เบอร์สัตว์โลกมีอุปนิสัยสุนซอมแต่กระนองเรื่องบอระมัดคันติดอายะตนะมกชานเชียบหายจนได้กระป๋องมันบางสมัยโดยสมัติเอสนาติดตัวสมัยบอกปารมาติเอสนาแต่มาดองยังเมื่อในกระนองสั่งโยปานิกาอย่างนี้นะในกระนองคันแบบวิ่งแบบเนี้ยสมัยยตนะไอ้นั้นอายตนะไอ้นั้นคือบองตรงสมัยในกระนองประสบแม่นก็ปนไปสมัยสุดปัจจุบันมันเรื่องคันเรื่องเตี้ยเรื่องอายตนะไอ้นั้นเ
รื่องขนมเตาอภิธรรมไปก่อนจังทองไหมนั่งไงจังเนี่ยในประตูในพอเทศนาบอกพระองค์แบบนั้นก็พระองค์มีในประยินทำไมดังในอัจฉริยะไรบอกสัตว์ดังในอันตรีดังในสัตว์ดังมีนาการละอ้อเหมือนละอ้อจีเพียบแต่บุกปูเพียบแต่บุกปูไออย่างนั้นคือมีตุลีไปเจอคนนี้ไออย่างนั้นคือพระองค์ตรงประทีนแต่ตามเอาไว้แต่พระองค์มีสมาธิปิดไอดังบ้านตัวพระองค์มีในพุทธเจ้าเขาได้จีอันปริยะปราวปริยะปริยินนั้นอาศัยอนุสัยยินยินดาวิเศษแต่จีอาซาเทียธรรมะยินมันตู้เต้าดาวซาเวะส่งใบแต่พระปิจิกปุตก็มันมีได้จังชาปีนระบบร้องนั่นคือถวยจุดบดแต่พระองค์สมัยสมบัติเทศนานั้นเป็นแต่ในครองโซตอสตรุตดาวอารหัตตินะยินแต่ดังเช่นคือพระองค์ปฏิญสตรุตดาวอารหัตต์อ้อโดยจิตแปรีจีประจบในปยาหาชมพูปริจบอดเช่นวังดับปิ้งปิ้งสลาปรีนังไงตั้งแต่สำหรับปริจบอดในโลกมันโตโตไปโลกมันอายประตูสาวมาลองมือสลาปรีได้โลกจุดไม่จริงจริงจังใจตอนนั้นผมน้องคือแปรีจีนั้นก็ดับปิ้งมือสลาปรีแต่มาลองจนประกอบเทศนาระบบร้องสุดแต่ประกอบแต่ได้อะไรอย่าใส่จะพอแต่งบุญมุ้ยนะก็ชัวร์ทำบุญได้ก็ไม่จะลงนั่งเรียนใส่จะมุ้ยก็รถตัวเราปีใบบุญต่างอ่อนหนึ่งไอ้ให้รถตัวเราอารหัตนะนั่งคือจิตปุตตุน้องก็บอกพระสมัยสามปวดหนึ่งตอนแรกจมพัวสัตว์โลกตัวบ้านแต่นะก็ตาของปานิสัยในการสอนมาเองจังเตยนะเช่นอันเรียนเรื่องขอกลายเอเตตินะไอ้ยืนแต่ดังทาเรื่องตาใบใจทางจิมมโนไอ้เบียนการประพฤติไอ้อย่างนั้นไอ้เตลเละตาใบภูมิเบียนรู้ปลายเปรตชาโนโซรกายไอ้เตวดาเบียนชาตุมหาริจิกาเต่าตั้งชายีเมียโตสกานำเบียนในระไตประนำบิดาวสาวไตเบียนพรมตาผมมวยจอมเบียนอรูปพรมไอ้อย่างสังอันนั้นคือขี่สัมปติเตสนาอันนั้นคือจิตสัจจ์มวยได้ทีนะหนึ่งในประสันบาปองมันสมัยนั้นคืออัตมาเตปปุกกุกกุกปองอัตเลนเอสมาเตติสนาเตปิปรุประยาวิกนะประยาวิกตีมวยแต่ปองสมัยด้วยดำไปอัสสัตโลกมินเฮเรนังเอาตัดปะยังไงทีนะหนึ่งในอัจเจขมาบาหนึ่งในปืนบุกเกี่ยมบุกบาไปคลายบาไปนั้นคือจอกแกเออในเรื่องปัญญาบ่อันเดียวเรื่องปัญญาเต้ให้ได้เอาตะปะการไล่เราเหมือนบ้านให้ได้นั่งมีครูนจิตถมเอาตะปะนั่งมีเนี่ยตะเตยจิตถมวิจอบแบบโต้งบุษบุกโกนังไอไอคือสมัยดอกกรรมในสกัดตาสัตว์โลกนั่งคือท่ามีกรรมเชี่ยวบอกครูนนะเพื่อนั่งประตูอะไรจังเต้สมัยจอบแบบโต้งจมูกนั่งอันนั้นประยกรรมพรามนี่นี่นี่สำหรับไม้อะมีตัวนอนประยกรรมไหมสำหรับมาดูธรรมนะตัวใบมะพร้าวได้ก็มันชั่วทานอนตรายกรรมสำหรับสัตว์แบบเปล่าก็มันชั่วทานเชี่ยนอนตรายกรรมแต่ไม้นะไม้เนี่ยใส่นี่ไม้เนี่ยนี่เอาเนี่ยสำหรับใบแดงนี่เนี่ยพระอรหันต์เนี่ยนี่เนี่ยประพุทธหมายสำหรับไปก็ได้ยังโลกาโตโตนั่นตีนั้นตีตรายนอนตรายกรรมไม่ฮะว่าไม้ฟังอ่ะว่าอักเมียนเราสมัติเป็นนะป้าสมัยทอดอ่อนนั่งสมัยไม่เจอเนาะสมัยปีเตี้ยแต่หน้าวิสุทธินะตีอยู่นั่งเอาหนึ่งก็ต้องเหมือนบ่อหรือสดแต่ละเกียร์กะประตูนั่งบ่อหรือสดตีอยู่นั่งบ่อสดแต่ละเกียร์กะนั่งเหมือนบ่อหรือสดตีอยู่บ่อหรือสดพองแต่ละเกียร์กะบ่อหรือสดพองหรือกับตีอยู่เหมือนบ่อหรือสดแต่ละเกียร์กะก็เหมือนบ่อหรือสดไอ้เมียนพองเหมือนอันสองก็ตามหนึ่งจังใจแล้วก็อักเมียนสมัติเป็นศาสนาไปยืนอยู่แต่ขณะวิสัทธิ์นั้นมาอ่อนสมัยดาวปกเป็นหนึ่งวิสสมัยดาวอาตยจะจีดมังความเมียนเมียนเมียนโปดเมียนไอเมียนแตงเนี่ยหาหกจบไออย่างนั้นอาการเราเตะไออย่างไม่อย่างไม่สมัยไม่ผ่านยี่อันปีอัปปิงยี่จับแต่ต้มหมดตกไปหนูวิสานุสเตวิจีนั้นแต่ไอรถคิดเคยการในจีไอในจีพรมไอมาเราดำเนินตะเกียวเขาไอเมื่อกำลังพรมจีละโซไอต่างอ่อนนั่นคือวิจับแต่ต้มเฉมวยนั่งสามเตะเตะหน้าบางอันที่โยเรื่องแต่อ่อนนั่งบ้านอ่ะ
ไอ้เจ้าเป็ดโตนจมูกนั่งปรุงแม่วิเฮียร์พ่อเมตตาแต่ละนามุติดาวไปแค่สุดประเพณีนักเรียนไอ้มีนสัตว์นกเชี่ยร้อนนักร้องแก้สายเมตตามีการนะจังไอ้สัตว์ต่างมีนสิกรีสก์ไอ้ไอ้หรือกับมุติตาไอ้อ้อยปูนเนี่ยแต่ไปแบบมีนสิกรีสก์หรือกับมีนโอเปค่าที่ทำตรงนี้คนตายปูสัตว์ต่างหายมีนกรรมเชี่ยร์บอกเลยไอ้สัตว์ชอบเตะโตหมูสัตว์ทั่วไปเนี่ยต่อให้พวกครูๆไปร้องเอาเลี้ยงยาวให้เรื่องแต่งงานนั่งเอาเลี้ยงยาวไปมีจีโบฮะสำหรับโลกเองจังเตยยังไม่ใจนายยึดเดือนนะยังคงจะโลกจะล้อมในกระดองจำมาเตะเตะนะไอ้มาบอระมาเตะเตะนะแล้วช่วงไม่ได้กระดองปีแต่เอาไปทำแต่งผมเอากับปีมีกับปีมุชวดบุกโกลับไปงานนายยังศึกษาแต่กินเนี่ยเรียนก็ต้องอัพไปทำเม่นยังยิ่งชิดชิดแต่สรุปต้องเปลี่ยนบอระมาจะทอบบุญอย่างหนึ่งก็คนนั้นก็อัพไปทำนั่นแต่โลกสมัยปีบุกโกลับไปงานปุ๊บบุยปุ๊บปีปุ๊บใบปุ๊บบุญในยังไงไอ้ก็เกิดในขนมอำนาจแล้วบ่บ่มาแต่ทอดแต่ไหนนั่นเป็นแต่ทอดเฟสนะคือพระองค์ตรีแต่สมัยมันอายเลี้ยชาวบ้านติดประปุกกรุบกรุบพระองค์นั่นมันอายปฏิเสธมันโยกในปัญญามันโยมาโพธาหนึ่งที่สมัยพระอรหันต์ทั้งหลายนั่นก็แต่มีนตามหลุมดาบมีนักเกศสาวกมหาสาวกมีนักเทระอนุเทระไอ้นั่นคือเราแต่ปลาจิตธรรมนะคนแต่สำหรับตะเคียนบอลโลกเอาไปตีบังไอเอาไปจับประแตงโจไปไอ้อย่างนั้นได้ตอนหาตะเคียนมีนะไอ้ที่ฉะนั้นเดี๋ยวนะมันยืนแต่เราบ้านยืนแล้วกำลังจะหน่อยนึงเรื่องพอปัดพอเมนได้กี่สติเวียกี่สัจจะท้ออันนั้นตรงใจมีไอ้กลายปีนี้มาทอรูปทอเจ็ดเจ็ดสัตว์รูปไอ้เต้คันที่อายุตระหนักไอ้เต้บนแต่มันยังเยอะอย่างไรอ่ะโอ้คันแต้มนี่คันแต้มนี่เธอเตียนน่ะคันแต้มนี่เรือซาเซอร์คันแต้มนี่จะมาหันติวหนีเนี่ยถ้าเราจำได้คันน้าปกติคันน้าประวัติเกิดปกติคันน้าแก่ซาเวคันน้ามหาซาเวคันน้าจิปักเอซาเวคันน้าจิบิเซซาซาเวคันน้าจิโอบาโซบาสิกาน้าจิเอตตะเกะน้าจิอันตะปุถุชนน้าจิกอลยานะปุถุชนวิสราปัตมานะเดี๋ยวนะหนึ่งไงไม้ก็คันโกงก็คันไอเนี่ยก็ไปก็คันซับก็คันมันยังอัดใบใจจะมาเราเตรียมใจด้วยวิจุบกจุบกสราเคลียมบานให้มันอายุด้วยอยู่อยู่ด้วยสระคันแต่ว่าสำหรับไม้ก็เตรียมมาสำหรับหนึ่งไงสำหรับสมัยก็เตรียมมาสำหรับสมัยด้วยก็มือธรรมดาอันเช่นใบยืนวิจุบกนอนรายการไม่ยังไงนั่งจะรวมจะเว้นนั่งสมัวลูกครูมีอันประมาณปนังจักก็มาให้พวกไปวันเดียร์ฉันตบจูนลูกครูคุยกันท้อนในประวัติศาสตร์บาสมอคุณนะบาสมอคุณจะปูลูกครูจันหูบาลูกครูคุยกันท้อนจึงขอโจมาโซนกายสปีดับบุญกายกดกายกดเมาปีประวัติเคยปวดบอสัตขอมาโจธรรมดาบาไม่มีปวดบอสัตโจมาขอตาโจมาบานบาจังจึงลูกครูคุยกันท้อนบาจึงนั่งไงโจมาบานไหนบ้างจังสมดำใบตะตูลครูหอยบันทอนในต่อเติมบ้างบ้าสมเจริญสู้บ้าสมกรมเจริญครูบ้างบ้านักยมสกัดนาสมมาสกัดการถ่ายบังคมจุปปะรัตนตรัยสกัดถ่ายบังคมสร้างกรุประอังต้องสมกรุตามตะกอบไปครูทำเงินนอนครูจันทร์หัวนังสมกรุตอบอาหารดาวปฏิบัติศาสตร์ต้องไงนั่งคือក្នុងកម្មវិធីបានសិក្សាមកដល់ជាសនៈសោតហើយហើយក្នុងហ្នឹងក្នុងច្បាប់នៃអតិកថាខ្លះលោកហៅថាសម្បទាសោតហើយអញ្ចឹងដូចតែគ្នាទេគឺទោះជាសម្បទាសោតក៏ជាសនៈសោតដែរគឺក្នុងហ្នឹងព្រះអង្គសម្ដែងអំពីសេចក្តីវិន័យហើយនឹងសម្បទា5បាទអញ្ចឹងនៅក្នុងសិក្ដីវិនិច្ឆ័យទាំង5ឬក៏សម្បទាទាំង5នេះគឺលោកគ្រូបានបរិយាយអំពីញាតិជាសនៈសិក្ដីវិនិច្ឆ័យញាតិភោគៈជាសនៈសិក្ដីវិនិច្ឆ័យទ្រពរោគៈជាសនៈសិក្ដីវិនិច្ឆ័យគឺរោគហើយសីលៈជាសនៈសិក្ដីវិនិច្ឆ័យសលហើយនឹងតដ្ឋិជាសនៈសក្តីវិនិច្ឆ័យគឺតថេអញ្ចឹងមកដល់ខ្ញុំប្រកាសណាខ្ញុំបាទសូម
นี่ยในขนมจนมาตีปรามคือตัดเทปเชษณะให้นางทางสัมปเตียคือตัดเทปสัมปเตียไงในขนมกระไดวินัยคือตัดเทปนี้คือลงในยามปีมิชาตัดเทปบ้างพิชาตัดเทปของปีนั้นคือสมัยที่เราไม่ชาตัดเทปแต่มาลองอีกโปรขนมประดับกระทาโลกสมัยองค์ไปตัดเทปเสนางนังทาสมาตัดทั้งวิเนียสะยะเมียเนียอุปนาตัดเทเวะเสนางตัดเทเสนางสิกระไดวิเลียคือตัดเทนุไอได้การไล่ประมาณยังเรียกการยังสมาตัดเทอวิเนียไตดังตัดเทนั่งคือจะตัดเทพเจสนาดังมิชาตัดเทนี่คือระบายทัวสมาตัดเทอาวินิสัยไอ้มิชาตัดเทนั่งคือสมัยตัวกายโยคห์กายโยคห์นั่งโยคห์ไปสิกได้ปิดบานโดยทาโยเคยทาเมตตาใบตามันเป็นคนจิตหายนั่นคือเจียมชาติเทไอไอมชาติเทนั่งปองตามสมัยทาอาเจียพลอยดาวตกเตะไออังทัวร์บอกมชาติเทคือเจียสเทเจติสักในขนมเทกตะสามประโยชน์เจ็ดบทดวงไอมชาติเทนั่งดวงเลยดูเจติเทได้ทุนเงาหรือก็มชาติเทได้ประพฤติน้อมไอ้เคลียร์ติการอบายไอ้คือเมนอาเหตุกะตะเทคือการโยเคยพาสัตว์โลกนั่งบ่าไอ้สกูสดายลูกครูหอยวันท้อนสมชีเยี่ยมดองเตียดบ่าบ่าสมชีเยี่ยมดองเตียดไอ้สากระปงได้สดับอย่างปีรู้ให้ดักเตวิงบ่าจังสมเจิญลูกครูพยายามม่องទៀតบ่าบ่าเจิญบ่าสมครบเจิญบ่ตอลูกครูบ่าเจิญบ่าบ่าคือมาดอลนิยามไปมัจฉาตะเถได้ถวยสมาตะเถឲ្យวินิจฉัยให้ได้เจตตะเถพิษณะให้จังมัจฉาตะเถได้ปองตั้งแต่สมัยท่าเพื่อไอสัตว์โลกในการอบายตกตะในรั้วนั้นคือสมัยตะเลมชาตะเทดูจีอาเหตุกะตะเทได้คือตะเทได้โยคงท่าอัดเมียนไฮต์อัดเมียนใจเอาไว้ไว้จากใจเต้ครบยาต้องอ้อเพื่อการล้างโดยไออัดเหตุอัดใจอันนั้นไฮท่าอาเหตุกะตะเทดาอาเหตุกะตะเพนั่นคือในป่าในใจเตียงกรรมพ้องเตียงในบาทบอกกรรมพ้องไงไปโดยเชียร์ครูมาคลิโกซาวไงคือเมียนในอาเหตุกะตะเพนั่นคือกระทาเอาไว้ตรงนั้นเดียวเมียนให้พนักใจเตวิกาลังไอไอเตยพนังคืออาเหตุกะตะเพไอไอ้มัจฉาตะเถะสมาธิเตคืออาเกรยะตะเถะอาเกรยะตะเถะนั้นคือสมได้ตะเลกายโยคังทากรรมใดบุคคลถือหายนั้นมันชื่อทาถือได้บ่อาเกรยะตะเถะนั้นปฏิสัตกรรมนั่นเองคือปฏิสัตกรรมถือคือตะเถะได้โยคังทามันจีการเถื่อไอ้ก็เถื่อได้แต่มันเอามันเอาชมุทาพอจีอาจะซ้อแล้วก็ทายก็ซ้อไอ้จีนั่นกลายทายจีอาเกลียะตะเถะคือปะตะแต่ในถึงเบอร์กรรมไอ้ตะเถะนั้นเจียตะเถะระบบปูรณาการสปะจีได้นะนั่นคือว่าเมียนชายนะละหุ่นตัวนั่งสมัยปัจจุบันจังไตนั่งเจียมชาติเทติปี
ហើយមជ្ឈត្តទិដ្ឋិ3គឺអនតិកតិដ្ឋិគឺយកឃើញថាมันមានបាទអនតិកហ្នឹងគឺប្រែមកថាมันមានអញ្ចឹងយកឃើញថាផលបំផលបាបมันមានបាទអញ្ចឹងក្នុងអនតិកតិដ្ឋិហ្នឹងគឺបដិសេធផលបាទហើយនៅក្នុងអនតិកតិដ្ឋិហ្នឹងទៅលើដូចជាអនតិតណ្ណាងយកឃើញថាទៀនដែលបកគោឲ្យមិនមានផលមតិយុថាងកាបោជាធំមិនមានផលមតិហុតានកាបោជាតូចមិនមានផលអញ្ចឹងឬក៏មតិសុគតទុក្ដាណังកម្មាណังបលាំងវិបាកោផលនឹងវិបាកនៃកម្មដែលបកគោធ្វើល្អធ្វើអាក្រក់មិនមានហើយមតិមេត្តាមេត្តាមិនមានគុណមតិបិតាបិតាមិនមានគុណមតិអាយ៉ាងលោកោសត្វលោកនេះមានមតិប្រោលោកោសត្វទៅខាងមុខហ្នឹងក៏អត់មានដែរហ្នឹងហើយចឹងហ្នឹងគឺជាមជ្ឈត្តទិដ្ឋិដែលជាទិដ្ឋិភិសណៈបាទគឺសេចក្តីវិនិច្ឆ័យហ្នឹងគឺដោយរកព្រោះទិដ្ឋិហ្នឹងឯងអញ្ចឹងអាសេចក្តីវិនិច្ឆ័យហ្នឹងគឺជាទូទិដ្ឋិកាលណាដែលមាននៅទិដ្ឋិហ្នឹងឯងឈ្មោះថាមានសេចក្តីវិនិច្ឆ័យបងទូកាសម័យអញ្ចឹងពេលណាដែលសត្វលោកបុគ្គលណាមួយមានការយកឃើញដូចដែលរៀបរាប់មកខាងលើអំបញ្ញមិញហ្នឹងគេឈ្មោះថាបុគ្គលហ្នឹងកំពុងតែមានសេចក្តីវិនិច្ឆ័យហើយឲ្យសេចក្តីវិនិច្ឆ័យហ្នឹងគេហៅថាជាសតិចេតនាហើយគឺពីព្រោះអីហើយទៅបានបងទូកាសម័យថាជាសេចក្តីវិនិច្ឆ័យពីព្រោះអីសត្វលោកដែលបែកធ្លាយរាងកាយបាទបែកធ្លាយរាងកាយអំពីលោកនេះទៅកាន់លោកខាងមុខហើយរំលែងទៅកើតនៅអបាយហ្នឹងក៏ព្រោះតែមាននៅសេចក្តីវិនិច្ឆ័យគឺទុតិយហ្នឹងឯងបុគ្គលដែលមាននៅនិយតមិច្ឆាទុតិយឬក៏បរិបរដោយនិយតមិច្ឆាទាំង3ហ្នឹងណាគឺនឹងមានកម្មគុណក្រៃលែងបាទខ្ញុំតើឡើងជាងអនន្តរាយកម្មទៅទៀតដើម្បីកើតទៅនៅក្នុងលោកកណ្ដោនរោដែលមិនមានការកំណត់ហ្នឹងហើយមិនដឹងថាពេលណាទៅរួចផុតអំពីកំណើតនៃចិត្តនៅក្នុងលោកកណ្ដោនរោហ្នឹងទេអញ្ចឹងបានបងទុកតាសម្ដែងថាវាជាសេចក្តីវិនិច្ឆ័យបាទនេះគឺនៅក្នុងចំណុចដែលតកតងជាមួយនឹងប្រតិជាសណៈហើយអបໄខាងសម្បត្តិគឺផងសុខស្ដែងទៅទិដ្ឋិសម្បត្តិគឺបរិបោដោយទិដ្ឋិបាទបរិបោដោយទិដ្ឋិក្នុងទីហ្នឹងគឺវាមានសេចក្តីស្ទុយអំពីទិដ្ឋិជាសណៈទៅបាទគឺដូចបងសុខស្ដែងអំពីសមាទិដ្ឋិសមាទិដ្ឋិកបុគ្គលបុគ្គលដែលមាននៅសមាទិដ្ឋិសេចក្តីយកឃើញត្រូវហ្នឹងដូចជាបកយកឃើញថាអដ្ឋិតំណងទៀនដែលបកឲ្យហើយមានផលអដ្ឋិយដ្ឋังកាបោជាធំកាបោជាព្រះរតនត្រៃហ្នឹងគឺមានផលហើយអដ្ឋិហុតាំងកាបោជាតូចកាបោជាតូចធ្វើគ្រឿងសក្ការៈប្របបានទទួលភ្ញៀវហ្នឹងក៏មានផលដែរហ្នឹងហើយហើយអដ្ឋិសុគតទុក្ខដាណังកម្មណังកលាំងវិបាកោផលពិបាកនៃកុសលកម្មអកុសលកម្មដែលសត្វធ្វើល្អធ្វើអាក្រក់ហ្នឹងមានហើយអដ្ឋិមេត្តាគឺយកឃើញថាមេត្តាហ្នឹងគឺមានគុណអដ្ឋិបិតាគឺយកឃើញថាបិតាហ្នឹងមានគុណហើយអដ្ឋិសត្វតាអោបបាតិកាសត្វជាអោបបាតិកាកំណើតបាទពួករក់ប្រែតពួកអសរកាយពួកទេវតាពួកមារពួកព្រហ្មហ្នឹងមានពួកសត្វដែលមានការដែលសន្ធិឡើងដោយមានសភាពមានរហ័សបាទគឺជាអបបាតិកកំណើតហ្នឹងវាកើតឡើងមិនមានមេដាវិដាទេគឺដោយអាស្រ័យនៃវិបាកនៃកម្មបើសិនថាបុគ្គលធ្លាក់ទៅក្នុងនរកចូលទៅអំពីមនុស្សលោកទៅគឺនឹងមានអត្តភាពអស់ឡើងជាកំណើតសត្វនៅរក់នឹងតែម្ដងហើយបើសិនថាបកលបានធ្វើនៅកុសលកម្មច្រើនពេលដែល
ចូលទៅអំពីមនុស្សលោកហ្នឹងតែនឹងមានអត្តភាពថ្មីហ្នឹងផុសឡើងនៅក្នុងទេវលោកចំណាមួយអាហ្នឹងក៏ហៅថាគឺយកឃើញថាសត្វទាំងឡាយជាអឧបតិកៈកំណើតហ្នឹងមានណាសូម្បីតែយើងមិនអាចមើលឃើញឯក្ដីក៏មាននៅការយកឃើញចឹងដែរអាហ្នឹងគឺជាបុគ្គលដែលមាននៅទិដ្ឋសម្បទាហ្នឹងគឺមានការយកឃើញចឹងហើយបងទាំងតាសម្ដែងនៅក្នុងចំណុចហ្នឹងថាបាត់មកដែលបានបែកធ្លាយរាងកាយបាទស្លាប់ទៅហើយតម្លែងទៅកើតនៅឯសួគ៌ទុគតិទៅលោកគឺក៏ប្រហែលនៅការបដិមោដោយទិដ្ឋហ្នឹងដែរហ្នឹងហើយអញ្ចឹងនៅក្នុងការដែលបុគ្គលបាននៅកំណត់ទួសុគតិទៅលោកហ្នឹងក៏ដែរត្រូវការមាននៅសមាទិដ្ឋគឺការយកឃើញត្រូវហ្នឹងដែរបើមិនតែយើងយកឃើញខុសអញ្ចឹងតែគឺដើម្បីឆែកទៅកាន់អបាយភូមិឲ្យដូចដែលរៀបរាប់ខាងដើមមិនអញ្ចឹងអញ្ចឹងនៅក្នុងប្រជុំទី2ហ្នឹងគឺសម្ដែងអំពីសេចក្តីវិនិច្ឆ័យ5ហើយនឹងការបដិបោដោយនៃបដិបោសេចក្តីបដិបោទាំង5យ៉ាងបាទអញ្ចឹងខ្ញុំប្រកាសណាស់សម្បត្តិសូមចូលរួមអធិប្បាយប៉ុណ្ណឹងសូមគោរពនៅទីនេះទៅលោកគ្រូសូមជើញលោកគ្រូបាទសូមអរគុណចំពោះលោកគ្រូហួយវ៉ាន់ថនទេហ្នឹងឥឡូវនេះពុទ្ធបរិស័ទយើងក៏លេខមកមើលពុទ្ធិកាដែលព្រះសម្មាសម្ពុទ្ធជាអម្ចាស់ព្រះបរមគ្រូនៃយើងព្រះអង្គទ្រង់បានត្រាស់សម្ដែងនៅក្នុងពុទ្ធិកាព្រះអង្គនឹងត្រាស់សម្ដែងនៅក្នុងទីនេះពពុទ្ធជាអម្ចាស់ព្រះអង្គមានពុទ្ធិកាត្រាស់អ្នកភិក្ខវេសត្តាញាតិភជ្ជសនហេតុវិភោគៈភជ្ជសនហេតុវិរុក្ជៈភជ្ជសនហេតុវិកាយសៈភេទាបរង្គមរណាអបាយង្គទុក្ខតង្គវិនិបាតង្គនិរយង្គឧបបច្ចន្តិមនីលភិក្ខុទាំងឡាយពួកសត្វដែលបែកធ្លាយរាងកាយស្លាប់ទៅរមែងទៅកើតឯអបាយទុគតិវិនិបាតនរោព្រោះហេតុវិនិញ្ញាតឬព្រោះហេតុវិនិទ្របឬក៏ហេតុតែវិនិយព្រោះរោគក៏ទេមនីលភិក្ខុទាំងឡាយណាពួកសត្វដែលបែកធ្លាយរាងកាយស្លាប់ទៅរមែងទៅកើតឯអបាយទុគតិវិនិបាតនរោព្រោះហេតុវិនិសិលសីលភជ្ជសនហេតុវីនេះព្រោះហេតុវិនិសិលតដ្ឋេជាសនៈហេតុវិឬក៏ព្រោះហេតុបនីតដ្ឋេដោយលោកគ្រូច័ន្ទហូលោកគ្រូហួយវ៉ាន់ថនបានបញ្ជាក់អំពីរឿងពនីសិលនឹងគឺការមិនមានសិលនៅលោកគ្រូច័ន្ទហូអត្ថាធិប្បាយច្រើនមកនឹងហើយពនីដ្ឋេក្នុងទីនេះគឺជារឿងបច្ឆាដ្ឋេប៉ុន្តែយើងមើលពុទ្ធិកាព្រះអង្គសំដែងព្រះអង្គសម្ដែងពីអបាយស្អីជាអបាយស្អីជាទុគតិស្អីជាវិនិបាតហើយស្អីជានរោវិមានដំណើរនៃសត្វណាអបាយហ្នឹងគឺថាទីដែលមិនចម្រើនទីដែលមិនមានសេចក្តីចម្រើនគឺទីដែលនាំមកនៅសក្តិទុកនឹងដោយច្រើនអបាយនឹងទីប្រះចាក់សក្តិចម្រើនកំណើតជាសត្វទេរឆាននឹងក៏រាប់ទៅក្នុងពួកអបាយហើយគោក្របីឆ្កែឆ្មានឹងដែលជាប្រភេទរបស់សត្វទាំងអស់នឹងជាកំណើតទេរឆាននឹងនៅក្នុងអបាយភូមិហើយទុកកតិនឹងគឺដំណើរទៅមិនល្អទុគតិនឹងដំណើរទៅមិនល្អនឹងគឺជាដំណើរដែលត្រូវតែកើតនៅក្នុងអបាយមាននៅក្នុងកំណើតសត្វទេរឆាតអីចឹងវាព្រោះរឿងកំណើតសត្វផ្លាត់លោកយើងមនុស្សយើងធ្វើអំពើបាបនឹងអាចទៅកើតក្នុងកំណើតសត្វអីបានចឹងដែរដូចជាខ្ញុំក៏ដាក់ខ្ញុំលើករឿងនឹងឧបរីនឹងធ្លាប់ព្រះសម្មាសម្ពុទ្ធជាអម្ចាស់ព្រះអង្គបានបាទជាមួយអនន្តព្រះអង្គញញឹមព្រោះឃើញកើតជាសត្វជ្រូក
ไอ้บีมนนึงทลับจีมนุษย์ไรครงสมัยประปุตกะกุสันโทยงอปีมนุษย์ไรตัวจะการสัตว์มอนไอ้จังเตอร์เดงอปีมอนประวัติไรลือสำเร็จประโทจังสลับปีมอนเตอร์บานการมนุษย์ไรวิ่งมีนจัดเลยนายบุปผาปีจุเกินดังเกิดน้องหลวงโมนังบอระกรรมกรรมธาตุนังสมัยเชียนมันวินิจการน้องพรหมโลกไอ้โจเตยไปพรหมโลกมาเกิดจีกอนเซตเซตไทยสตรายไอ้สลับไปกอนเซตไทยมาเกิดคนจุกไอ้มนุษย์ไอ้เนสตรายจังกดเตยมาวจังไอมนุษย์ทลับเกิดนึกน้องปรุงมาโลกก็ยังเกิดเมื่อมันตอมดานะบาอัดมีนเชียนเวตระกรบสังกัดในนิรณะโทบ้านนะกำลังในอัปปนาสมาธินั่งเต้นไอโจเตอมปีปรุงตอมดานเนี่ยโจเตปีปรุงไปตื่นข้างตื่นกำลังก็น้องบาหยับพรมตอมมองอัดเตระกรจิมมนุษย์เตวดาสันลูตราเตโจเตปิมนุเตวดาบานเตเดรชาในสัตตกาตุจิจูบานปปุตปองยิ่งยมนั้นดำนาในดำนาสังสารบอดอบอสัตนั้นมีนจังจังบานอบายนั้นคือแต่มนุษย์ยืนนั้นอาสลับตึกกาตึกตรงกับนาตึกอ่อนนั้นโดยยมกับนาคยมตลอดบานสมได้ยมปีบร้อนในจอบจมเปียชวัดชวันนั้นปปุนเปจังเตอร์คือยังสลับตัวโดยอารมณ์ชอบจมเปียดังเรียงนั้นกายตัวจีปูคิวนั่งกายตัวจีสัตสนอกายตัวจีโกไอจังโอ้กายตัวจีไอสับกรุบกานั่งปลัวเรื่องนั่งดำนาสัตนั่งเหม็นนั่งดำมนุษย์จังไหนนะโหดดอตะการตุกเตะดังนั่งดำนานั่งจีดำนามันหล่อตุกเตะดังไงนรกนั่งมีนปัดนักเตียนเพลิงดอกดาวกำลังคลาดอกกำลังสโนว์แพนได้ระบายเยอะนั่งก็มีนเพลิงมีนสัตว์ตะการดอกกำลังเพลิงนั่งคือปู่นรกไอ้นั่งยังเกิดเมื่อเมื่อขนมรดดาวนรกนั่งไอ้มีนกำลังสัตว์ตั้งอ่อนนั่งดอกกำลังนรกนั่งบ้านปลุกอาศัยกำลังกรรมกำลังในอโกสารกรรมบานเฟื่องเมาปฏิสันติกาดนั่งกิสัตนึกดงนรุมองไอ้ปุตติกาได้ปองสมใจจับเตะเติงหนึ่งปีถ้าใบลีเรียงกายสลับเติงด้วยลูกครูจันทร์หัวเลือกลางตะวิจิสมัตเตสัจจะได้ปองสมใจได้สัจจะเป็ดปีชีวิตระบสัตนั่งวิมีนกิริยากาดให้สลับไปกาดยังไตรกรงกฎนึกน้องสังสารวัฏยังไงเมียนจังอ่ะแม่นเลยที่มนุษย์เราหดนะเดี๋ยวในแม่นสลับตัวโซนตัวเต้นะบัดสลับตัวสอโซนอัดเมียนกับนายกายตีเต้เสือได้ยืมบักตัวทวมปืนอ้อทวยเต้ไอเนี่ยกล้าตัวเกิดจะจำบักตัวทวมปืนอ้อกระไอเต้มาสลับเต๋อบุกงนโซนยังไม่ก็น้องอัตเพียบนี่สบายว่าใจนึกไม่ชาติเทตเถียนปูนี่เย่ยังไปสัตได้ท่าสลับเต๋อการตีนึกนี่เย่ได้สมัติปัญญาเชื่อเตะเต้นนึกกรรมนึกวิบากบอกกรรมแต่ถ้าสัตว์โลกมีกรรมชีรบอกครูนึกนะนึกมีกรรมชีรบอกครูมีกรรมชีพายปูงไอการนะพระองค์สมได้เชื่อเตี่ยเติมเหมือนมีนสัตว์นั่นก็จีปะระมัดสัจจะได้พระองค์สมัยเชื่อเตี่ยเติมจีมูลนักขันธิตอายตนะนั่นได้มีรูปขันเวทนาขันสัญญาขันสังขารขันหรือก็วิญญาณขันไอจังเตอร์นั่นไอสัตว์นึกดึงนรกนั่นก็มีนปัดเห็นนรกมีนปัดนะจังบาลจีตุสานะสาวดังสัตว์ดังโลหะกุมภีนรกนั้นประสันบักยมบาลงับปีสัตว์นรกกายมาเหมือนนุ่งไว้เนี่ยตุบไปจิลบ้าใครกรออย่างไม่สมเตียนในอย่างไม่กระได้ขยมดังเปื่ออำเภอชี้กศลรู้ดำหน้าในการเปื่ออำเภอป้าประปอกขยมดังเอง
ធ្វើឲ្យខ្ញុំនឹងឯងធ្លាក់ក្នុងនរកនឹងរងទុក្ខនឹងគាត់ដលិចពីមាត់ផ្ទះទៅនឹងរមមដល់បាតងើបពីបាតមកផ្ទះទង់ដែងនឹងទឹកក្រត់នរកនឹងលំបាកហើយមិននេះណាទៀនសោយកម្មវិបាកនឹងវាផលនឹងរស់នៅក្នុងកំណើតនឹងព្រោះមានកម្មនឹងឯងជាបច្ច័យគ្មានអ្វីមួយដែលកើតឡើងដែលមានហេតុបច្ច័យទេអ្វីទាំងអស់គឺត្រូវតែអាស្រ័យគ្នាទាំងអស់ហើយស្អីជាវិនបាតកសត្វវិនបាតកសត្វនេះដែលយើងមើលពាក្យថាវិនបាតកៈនឹងពាក្យវិនបាតកៈនឹងគឺជាកំណើតពួកសពសត្វបាយ៉ាងដែលរស់នៅលើផែនដីជាមួយនឹងមនុស្សយើងនឹងឯងពួកវិនបាតកៈសត្វនឹងរស់នៅលើផែនដីជាមួយនឹងយើងនឹងឯងប៉ុន្តែវាបែងចែកពិភពយ៉ាងម៉េចតែធ្វើឲ្យយើងនឹងឯងមើលមិនឃើញក៏មានពេលខ្លះឃើញក៏មានពួកវិនបាតកៈហ្នឹងចឹងបានជានៅក្នុងសក្តីនៃព្រះតកថារួមទាំងសក្តីនៅក្នុងដីកាលោកលើកឡើងសំដែងទៀតបិយង្ករៈមេត្តាឧត្តរមេត្តាតេយោវិនិបាតិកេសន្ធិយៈខតកៈសុរាចលកៈសុរាតេអថោពួកសត្វដែលជាវិនបាតកៈសត្វនឹងលោកសំដៅយកដូចជាបិយង្ករៈមេត្តាឬឧត្តរមេត្តាជាដើមនឹងជាវិនបាតកៈសត្វដែលកំណើតរបស់ពួកសពសត្វនឹងឯងរស់នៅលើភពផែនដីជាមួយនឹងយើងនឹងឯងដូចជាឧត្តរមេត្តាកើតមានកូនទូចនឹងដៃនោះក៏មានពើកូនទូចក៏មានហើយសត្វនឹងមានអញ្ចឹងពុទ្ធសម្ដែងនឹងជាវិនបាតកៈសត្វក្នុងប្រដីកាលោកសំដែងប្រាប់អញ្ចឹងបិយង្ករមេត្តាឧត្តរមេត្តាតយោវិនបាតកេសន្ធិយៈនឹងឃើញកំណើតនឹងនៅក្នុងកម្ពីសង្យុត្តនិកាយពុទ្ធិកាព្រះអង្គសំដែងថាជាយៈហើយមិនបានសំដែងថាជាយៈអញ្ចឹងបកណាជាអម្ចាស់ក៏ព្រះអង្គទៅនៅក្នុងកម្ពីដីកាលោកបានសំដែងថាពពុអមនុស្សឯណាពពុអមនុស្សក្តីទេវៈក្តីទេវតាក្តីដែលមានពន្លឺផ្សាយចេញអំពីកាយអានឹងពួកនឹងគឺឲ្យឈ្មោះថាជាយៈខ្លះជាទេវៈខ្លះជាទេវតាខ្លះហើយប្រសិនបើពួកអមនុស្សឯណាមិនមានពន្លឺចេញអំពីកាយទេពួកអមនុស្សទាំងអស់នោះឯងឲ្យឈ្មោះទៅជាយក្ខឈ្មោះទៅយក្ខអញ្ចឹងពាក្យទៅយក្ខនឹងគឺសំដៅទៅលើវិនបាតកៈសត្វហ្នឹងដែលអត់មានពន្លឺចេញអំពីកាយដូចជាពួកនាងឧត្តរមេត្តាអីមានកូនកាន់នឹងដៃមួយហើយកូន1 3ពចឹងដើររើសអីស៊ីរើសរឹកចំណីអាហារដើរទៅមានឧបនិស្ស័យនៃកំណើតបុណ្យកុសលរបស់ខ្លួនបានធ្វើអំពីអតីតកាលមកទៅដល់ខ្លងទ្វារវត្តចេតពុនហ្នឹងទេវតារសាខ្លងទ្វារជាសុមនៈទេពហ្នឹងអត់ហាមឃាត់ទេឲ្យចូលទៅនឹកសង្ឃឹមថាក្រែងមានទឹកថ្មុំគេជ្រុះក្រែងមានអាហារគេជ្រុះក្រែងមានឆ្អឹងមានសាច់អីជ្រុះទៅក្រាន់នឹងបានរើសភ្លក់រសជាតិដោយការស្រូបក្លិនឬក៏ដោយការស្រូបយកនឹងរសទៅបីជាអាហារដែលជ្រុះទាំងអស់ហ្នឹងយើងមើលទៅឃើញមិនអស់ទៅណាប៉ុន្តែពួកកំណើតសត្វជីវិនបាតកៈហ្នឹងបរិភោគបានអញ្ចឹងហើយមានកូនតូចយើងគិតមើលមានកូនតូចដូចមនុស្សយើងណោះនឹងមានកូនតូច3នឹងដៃមានកូនតូចមួយតោងដៃអញ្ចឹងទៅហើយកំពុងតដើររើសអីបរិភោគដឹកដឹងវត្តនឹងឮព្រះសម្មាសម្ពុទ្ធព្រះអង្គសំដែងបទោប្រាប់កូនកូនកុំយំ
นังไงสงบสงัดดำเนินชีวิตได้ยังบานกับนาเกิดมาจีปุบินาปาตะกะสัตว์นี่ปรุแต่เยอะเหมือนบานบนก็ซอเลยนะบอกเอาจัดตือสตาปโทรบอกเปรียสมาสับปุ๊บอังจีปุปะในไซหรอกปุบินาปาตะกะสัตว์เนี่ยอุตระมิตรได้นั่งปองประกาศสมัยเนื้ออะไรอย่าใส่จะโทรเนื้อนกปุปีกะทาอะไรใส่จะโทรตือบ้านสมัยเมียพอลเตียงเตียงเด็กโกนตู้นั่งก้อนนั่งเติร์กบ้านสมัยเมียพอลได้จะเศร้าตาปันบุกุลนั่งวิธีชีวิตในปาตะกะศาสตร์นั่งด้วยกำนาจีเปรตจังกุลนั่งเดินยังบ้านจีอาฮามุ่ยจุ่มนูนยังบอกตามพลอยบ่อยบุญนั่งอันกระซีจุ่ยจังละคลาสีเปย์คลาสีไอ้นั่งจังบ้านในยังเปลือกไปที่คลาสไซน์เปรนไอคือไอ้นักนั่งเตะโกนใจไอ้ยังเพื่อปฏิเสธไปเสธตึกไอ้เมียนปุกกำนันวินาปาตะกะสัตว์นั่งวิซีวิจิจูโดยสับเพียบอย่างไม่ได้จิงจำโดยรู้คละโดยฮัดคลันคละไอ้จังเตอรู้บ้านโดยกะวันลังการาหาจีเอาลาริกาอัตตาปะเดลิโพกำนันปุกสัตว์นักนั่งกรรมแบบพรมนั่งคือตรูรู้เรียนมีชีวิตบ้านปลูกกะบัลลังการาหามนุษย์ยังมีมีนาหาไปมนุษย์ปูอะมนุษย์อาหาไปอะมนุษย์เทวดาสมัยแต่กำนันปูปูตาบัตังไอ้ก็เนื้อแต่บอระโพกาหาจิกะบัลลังการาหานั้นยังบ้านปูสัตว์ได้ปปุตเตอร์นึกน้องกามาพมนั้นคือปปุตปองสมัยท้าจีเอาลาริกาอัตตะปะเดลิโพคืออัตตะเพียบได้บานเมกนั้นได้ซาแต่มีนอาหารนั่งไงไอ้พวกองสมัยสัตว์ประเภทตีปีนั่นคือมโนมยีอัตตะปะเดลีโพคือสัตว์แต่บานกำนัดเมกนั่งสมัยได้จัดนั่นคือสมัยตะเลือกรูปปรมพวกองสมัยเลือกสัตว์ได้จีรูปปรมให้เอารูปเปล่าอัตตะปะเดลีโพกำนัดสัตว์แต่บานเมกได้เอารูปนั่งพวกองสมัยตะเลือกผู้สัตว์ได้กระนองกำนัดแต่บานนั่งเอารูปไปเชียนเชียงสัตว์มันแต่จิตเทวดามันตาไอ้นะคืออะไรกะบลังการาหาแต่ก่อนนั่งนั่งเทวดาก็ได้บันก็ได้บอระพกเมียนาตบแต่ตรบอระพกนึกชีกะบลังการาหามนุษย์ยืนก็ได้สัตว์นั่งจังบาลจีเปยังกระเมตตาก็ได้อุตระเมตตาก็ได้ชีวินปาตะกะสัตว์ยังไงโลกเอาชมพูนั่งท่าชีขัดตะกะสุระหรือจิโจละกะสุระแต่มีในท่าจีประเภทปู่สระโต้หรือกับปู่จีสระโต้ก็ตะกะโจละกะนั่นก็โต้ยังไงนั่นไงประเภทสัตว์ต่างอ่อนนั่นไงเจียนเจียงไอ้มีนกับดาวนั่นประปุตจีอามาจ่าได้บอกสมัยยินอปาตะกะสัตว์นั่นนั่นกับดาวแปดคลาก็รับตะจีปู่ยินอปาตะกะสัตว์ได้สมบัยวิมานกะแปรตกรับเป็นโจทย์ที่อสุรกายขนมจำในสิกได้คละเวนิเวมีนิกะเปตาเปเอกัตเจอสุกะอสุรกายาคือเนี้ยวิมานจังให้กำนัดสัตเตียงอ่อนนึงโดยจีปุแปรตแต่บอกจำในวิแปรตโดยจะกาลังจะกันจิกาละกันจะกะแปรตไอ้ยันนั่นคือแปรตได้เรื่องตุกเวทนี้แมนแมนท่านนะหนึ่งปุ่นหนึ่งไอ้พระองค์สมัยเองชอบเตะเติงจีมวยนวินาปาแต่กะสัตเด็กยมกนาคยมเลิกเลิงปุติกาพระองค์นวินาปาแต่กะสัตนั่งมีนตุกเตะวินาปาโนรุนู้นนะวินาปาแต่กะนั่งรับเป็นโจจีปุจาตมหาริจกาเทวดาวินาปาติกาโซราจาตุมหาริจกาเทเวสุวินาปาติกาสัตได้เจอสุระนั้นหรือวินาปาติกาโซนั้นก็รับเจสังเกเฮตารับสังครูจีปปุสัตเด็กดงชาตุมหาริจกาตัทาวิมินกาเปตาโซราสมัยปุวิมินกาเปรตนั้นก็รับได้เจปุชาตุมหาริจกาได้วิมีนมีนกะเปรตไอ้ยังโดยปุณียังวิมีนกะเปรตมากรมนุนึกนองอัตเพียบสมัยกาเปรสมาสัมปุตเปรกัสสปะตุสปุลเด่นรักษา
กปาสัตสตรีนั่งมีนเนียงจิตทมมีนเนียงเต็มเซยสรับแต่ตื่นไอ้ปุ่นเนี่ยเลงตื่นไงปานน่ะตื่นไงให้สลังปุ่นนั่งตื่นเข้าเข้าจมูกนั่งปุ่นนั่งเลงเล็กลือดับใดปะใดสู่จังเตอร์ตั้งบองยมมันจังเต้บองไอ้กุมเจตธาชื่อเกี้ยวยมสกจัดสบอดเนียงนั่งสบอดจมูกปะใดอยู่บาสอกบาขยมปะปัดตื่นปะใดตับด่างจงเม้นนะนู่นอ่ะกายขมายนู่นอ่ะเอาเดี๋ยวยุบล้างวิมาซีคำยมตาไอ้เนียงเซมเซงดาวจมูกนั่งปะใดสู้ทำไมโอ้เนียงนั่งจงเม้นไอ้เม้นเต้บอกไอ้เช่แต่ชื่อเกบาเนียงนุ่งจงเมนนุ่งสกจัดการตื่นตื่นตื่นขยมเดินบ่มเริ่มมือเนียงนุ่งไอ้สบัดสัตว์สบัดพี่อักระอักไรเดียนสบัดการได้จังตุบใบจีบันก็สอดลุ่นปานเพื่อฉลาดปันไตเป็นเมียนบาปกรรมนั่งติดตัวจังมึงการนึกนุ่งกำนาจีปุเวเมียนกะเปรตให้ได้เป็นเมียนกะเปรตนั่งรับจีปุจ่าตุมหาริจการนะรับจีประเภทปุเตวดานั่งจ่าตุมหาริจการยุบลังเตียนยุบลังเปียกกระไดยุบนั่งจอดตัวจอดเชิงที่บีเมียนจังตัวนั่งก็ต้องไพร่ปุ่นนั่งก็ต้องไพร่สวายอดเซียนจอดเชิงจังตัวกายมุขเมาทุ่งเชิงอันปีสามกคำคำติดคำตีนั่งต่ำเละเนียงนั่งได้ได้ได้เชื่องต่ำเละโจนั่งตึกตัวก็เมียนอัตเพียบนั่งเมาเชี่ยđôi tê và đà bình chẳng đợi là ơn mau bình miên bình chẳng tận ấy cười máu ập sọc trong bàn phật đầy nó biết trong bàn phật đầy đấy phụ rập chỉ tê và đà thân hạ tiếp phụ vì nó bà ta cả sát đấy nó vì miên cả phẹt đó nè tầm nẹ phái xoay tạm tuần lê ấy dân mạch dân mạch rồi hốt sạch và điên là xây tờ rơ tạm phá lâu nâng bố bàn giờ sạch nâng ấy thư phật đầyเนียงวิมีนกะแปรดังเยอะใดมนุษย์อะมนุษย์นั่งเยอะใดมนุษย์บ้านดาบุแปรดวิมีนกะแปรดังรับชี้ปุจจาตมหาริจกาได้ดาวิบานปะใดตัวปะใดนู้จมูกชี้มนุษย์ปนปะปนอะมนุษย์ยุบเลิมเมียนเปรตตัวเอาชกายคำจอกปีปัสสาวะตัวชกายคำปะใดตามเลิบตะคืนโอ้หอยบ้านกัดรูปเรียงนั่งมองเวงบานโดจังอันสกจัดสะสู่ประวัติเรื่องปาปกรรมปีจีดมนานาจังก็เลี้ยปุ่นเรียงถึงออกเรียนนั่งมองปูเธอตะปอยใส่ไอจังเตอร์ก็น้อยจิตตัวอังเปรียบรมปูสัตไอจังจังบานในยืนตาเรื่องก็ละกำเจตสปอตเนี่ยนะสปอตดังบานเลยนะก็ให้วิมีนกะเปรตจังแมนวินาปาตะกะสัตจังแมนปนใต้โลกบัญชีก็นั่งกับปีปารามัตติปนีมหาได้กาลูกตาปุ่นนั่งรับจีกับนาจาตมหาริจกาให้ประเดสันติจีเตเหตุกะก็เมียนตุไอเก็เมียนไอเหตุกะก็เมียนนั่งกับปีได้กาลูกปัญชีทางเจเตเปเหวินปาติกาโสราวิเยเตเหตุกะเปตุเหตุกะเปอะเหตุกาเปหาวนเตอัตกถาวุตตาสุขนองปรัตกถาตั้งหลายลูกปูธาสมบัยกำนาดระบบปุวินาปาติกะสัตนะวินาปาติกะสัตได้จิปุพูดหรือยังหากขมอยปรีไปสาจอย่างนานั้นนะสาขมายยืงคลาหากขมอยสาขมายืนกล้าหาปิงอ่ะปิงหาปิงนั่งแปรตะเปรียเปรียขมเอาหน่อยภาษาขมายหาปิงภาษาบาลานหาปิงตำนานปุ่นนั่งสัตว์ดึงอ่อนนั่งประเดสันทิจิตเหตุกะประเดสันทิได้ใจเหตุใบได้อโลเพอตุสะอโมหะไอสัตว์เดียวกันนะประเดสันทิได้เตเหตุกะประเดสันทินั่งสระปทโทบานสำหรับแม่พอลเต็นจังมันวินาปาติกาโซราวิยะเตเหตุกาเปเตเหตุกาเปเหตุกาเปสมัยแต่วินาปาติกาสัตว์นั่งไง
ปฏิสันติได้แต่เหตุกะก็มีตุเหตุกะก็มีนะเหตุกะก็มีนนึ่งไอ้มีนสดักเปรตมีนเปตรีจีมีนสดักเปรตในกรงอัตกถาเมตกถาไอ้ในกรงกัมปีกถาวัฏโธมังกรงใบดอกแต่มาดองในกรงใบดอกกถาวัฏโธนั่งมีนสมใจหนึ่งเวสภูนาวเตจะเปตริจีสาวเมายะโมวัสเมาจริจีนู้นนะมีนสตักเปรตจีเปตริได้มีนรัตได้กลุ่นไอ้นี่ชื่อเวสภูสตักเปรตนั่นมีนชื่อเวสภูเด่นสตักเปรตชื่อเวสภูในเคยจูนบอลปุสตักเปรตพองเวกละจูนบอลแต่สตักมหาริตังบุญในจูนบอลสตักเปรตพองไอ้สไลด์ประเหตุนั่งก็ประเด็นที่จิตเหตุกะก็มีนเตเหตุกะก็มีนตุเหตุไอ้ยังก็มีนจังได้ปัญญามีนรสชาติมีนอานุภิปชาตินั่งรับตาจีเวมีนกะประเหตุริจีจิตสไลด์กระเป๋าวิมีนกะประเหตุปุ่นนั่งเองได้แต่งจะมีนศึกได้อย่างนัดจมูกสัตว์ขนมหนูรู้อ่ะวิมีนกะประเหตุนั่งนะได้ชูเวสภูนั่งนะតែងតែមានសក្តិអណិតចំពោះសត្វទឹកក្នុងនរោអញ្ចឹងបានជាសត្វទឹកក្នុងនរោនឹងនៅពេលដែលកើតទឹកក្នុងនរោពួកអ្នកដែលមានកំណើតនឹងស្រាលស្រាលមិនធ្ងន់ដែលត្រូវទៅបរិសន្ធិក្នុងរណ្ដៅនរោធំធំភ្លាមភ្លាមដូចទេវតាអីត្រឹមស្រាលស្រាលអញ្ចឹងទៅពួកវាមានអកប្រែតដែលមានឈ្មោះថាវេសភូណាដែលជាស្ដេចប្រែតស្ដេចវាមានអកប្រែតមានរិទ្ធច្រើននឹងតែងករណាចំពោះសត្វនឹងតែងទៅស៊ូនំស៊ូនំសត្វនោះនឹងថាឯងធ្លាប់បានពេញប៉ុនធ្វើប៉ុនអីអត់នៅមនុស្សនឹងទាំងខ្ញុំអត់បានទេចេះតដាស់ទឿនតែនឹកឃើញរកប៉ុនណាមួយមានធ្លាប់ធ្វើអត់មើអត់នឹកឃើញទេបានធ្វើប៉ុនអីទេសត្វរੂឆ្លោយចឹងអើវើតាមចឹងទៅតាមយថាកម្មទៅប៉ុន្តែតាមក៏ពិតពួកនឹងអណិតការញ្ញតាំងបដិច្ចៈព្រោះអាស្រ័យសេចក្តីអណិតហ្នឹងបានទៅជាធ្វើការគ្រប់គ្រងលើពួកសត្វរੂហ្នឹងឯងពួកអណិតសត្វរੂហ្នឹងព្រោះមានបំណងជួយមានបំណងជួយមានបំណងជួយយ៉ាងម៉េចថាដាស់តឿនរបស់សត្វហ្នឹងឲ្យនឹកឃើញប៉ុណ្ណានេះមួយទៅដាស់តឿនទៅក្រែងនឹកឃើញប៉ុនទៅវាបានប៉ុនកុសលនឹងកើតឡើងវាអាចចូលទៅឧបធម្មគំត្រើផ្ដាច់នៅអកុសលកម្មក្នុងកំណើតនរោនឹងស្លាប់ពីនរោនឹងកើតមនុស្សទេវតាអីចឹងទៅនឹងបានជីវាមានអកប្រែតឈ្មោះវេសភូនឹងតែអាណិតសត្វនរោអញ្ចឹងអញ្ចឹងបានពួកនឹងគេហៅថាជាពេទលោកខ្លះគេហៅថានិរយៈលោកខ្លះគេហៅយមលោកខ្លះហ្នឹងដែលរាប់នៅក្នុងកំណើតជាយមវិស័យហ្នឹងឯងដែលមានសក្តិអាណិតសត្វលោកហ្នឹងប៉ុន្តែអាហ្នឹងសម្រាប់សត្វនរោដែលវាមានទៀបទៀបមិនមែនដូចក្នុងរឿងយើងលេងកន់អីណាស្លាប់ទៅទៅជួបស្ដេចជុំរាជយមបាលនឹងអីណាណាខ្លះទៅច្បាំងយមរាជយមបាលដើមរាជអីដូចរឿងចិនអីមិនមែនយ៉ាងទេសត្វទឹកដូននរុហ្នឹងហើយរឿងយើងតែងតែសំដែងតែងតែអីខ្លះក្នុងរឿងកុនហ្នឹងវាមិនត្រូវតាមធម៌ទេពាក្យខ្លះហ្នឹងប៉ុន្តែសត្វស្ដេចនេះគឺវេសភូនេះដែលមាននៅក្នុងកពីកថាវត្ថុបាលីហ្នឹងមានបញ្ជាក់ពីការអណិតសត្វនឹងឯងបានជាទៅគ្រប់គ្រងពួកសត្វទឹកដូននរុហ្នឹងជួយដាស់តឿនដាស់តឿននឹងឯងអញ្ចឹងបានសត្វលោកវាមានពិតប្រកបអញ្ចឹងមានក្នុងកំណើតជាវិនបាតកសាទមានកំណើតជាពួកប្រែតអាមួយប្រែតហ្មងមិនមែនមានអកប្រែតទេអាពួកនោះប្រែតហ្មងមានភិក្ខុប្រែតអ្នកបួសខ្លះជាលោកប៉ុនមិនបាក់បដិបត្តិតាមធម៌តាមវិន័យទៅមានស្បង់មិនចពអញ្ចឹងមិនភ្លើងឆេះដូចជានៅចិត្តភ្នំកិច្ចកោតអីពួកភិក្ខុធ្លាប់ត្រួសសល់សម័យព្រះពុទ្ធកសបៈអីប្រមោគលានមើលឃើញប្រែតមានប្រែតភិក្ខុមានប្រែតភិក្ខុនៃមានប្រែតសាមណេរីមានប្រែតសាមណែអីចឹងនឹងមាន
ดูสบังจะปอเรื่องบนกำนาจิเปรตบุเปรตนึงสาวตกลำบากนึงรับเป็นโจจิพวกกาละกังจิกะเปรตนั่งเปรตนู้จิเปรตเด็กน้องบายผมตกโตลำบากเหมือนดูปุวิมินากะเปรตวิมินากะเปรตนึงรับเป็นโจจิปุชาตุมหาริจกาเหมือนดูปุวินาปาตะกะสัตเตปนเปรตคลารับจีวินาปาตะกะสัตได้โดยจีเปรตจบเตะเติงจีมูหนึ่งเงียดรับบอประบาดปมปิซาไอ้นั้นแต่ยังหาท่ายังหาท่าจีเปรตน่ะยังอุตส่าห์ตีนเอาอยู่นะได้อาศัยเนี่ยดับไปกี่อุตส่าห์ตีนเอาอยู่นั้นวินาปาติกะนั่งรับจิปุวินาปาติกะสัตได้เปรตนั่งนั่งไงไอ้สมรัยเนี่ยพอลสับโทเตอร์บ้านสมรัยเนี่ยพอลเลยจังได้ยังบ้านปุวินาปาติกะสัตนี่โลกปราบเด็กน้องกุมภีพุทธศาสนาปรุไดซาพระพุทธิกาพระองค์สมัยปีตุกเตวินาปาติกะนั่งยังคนยัยบันทายมติเตอร์อายุลำปีเรื่องสัตว์โลกนั่งโลกปราบแต่พุ่มมิสตานังจะวินาปาติกาโซรานังปุ่นนั่งรู้นั่งนั่งเลิกพบแผ่นใดนั่งมนุษย์ยืนนั่งนั่งพบแผ่นใดมนุษย์ยืนนั่งเองแล้วไปเจ้าท่าเอท่าพมยังเจ้าตาเตพมีปุ่นนั่งรู้นั่งนั่งเลิกพบแผ่นใดก็นั่งเลิกพบแผ่นใดจิมูนยืนนั่งปัจจุบันมีสัมพันธ์นับเพียบนั่งพบแผ่นใดอย่างไรในกระนองกัมปีใดกาโลกสมได้ยันจุดชอบไปบ้านตู้ตู้สับปุ่นปอสัตว์นั่งนั่งจำสายจำตะตูลยัยชอบวินาปาติกะสัตว์ตั้งแต่เจ้าปรุงเมียนกระนองปุติกาปองสลับกระนองใบดอกอังกฤษในกายยังจูสไอจีวินาปาติกะนงพมิสัมปันเทโสรกขัตตะกะปะปะตัตตะกะวิมินเลโสนิปตาอาละวะกะสาตากระเฮมวตาตโยมหติกาพมิเตวีปุ่มพมเทวดาได้มีฤทธิ์ชรานปุ่มพมเทวดามีฤทธิ์ชรานมีนะละวะกะยะมีสาตากระเฮมวตะได้เกิดในក្នុងวิมินตั้งในเลอพนมคลาตั้งในเลอพนมหรือตั้งในเลอดำชื้อได้มีตำเนียตำเนงสมปวนนั่งแผ่นใดนั่งคือเนี่ยมีนจังโดยอาละปะกะยะนั่งคือชีสนาปัดใดก็ต้องจำนำในอะมนุษย์นั่งชีสนาปัดใดท่อมระบบเทวดาได้ปัญไตรู้ในเลือดอมชัยยื่นสำลังมือธรรมดาโดยอมชัยธรรมดาจังท่อมปัญไตสำหรับขนมกำนัลปุกควัดอมชัยนั่งชีวิมีนระบบควัดมีนวิมีนระเลือดอมชัยนั่งรกขัดตะกะนะโรคขัดตะกะวิมีนวิมีนละเลือดดำใจลงทุ่มจังบาลจีประสมาสัมพุทธปองยังโจตึกแกตะเพียตะหูปองกมโจเลยเหยียดกะจ้ะอาลาบกะนั่งไม่เออมันครบพองอ่ะนั่นไงปนตีบมพอดพมตีวัดอานั่งบาลสำราญไอเจนสัตตาปันบกุลสัตตากริยะก็บาลสำราญสัตตาเอมวัตตาก็สำราญสัตตาปนใจสาตากระไรเหมตะนี่รู้ในเลือดพนมจังบาลมีพนมทมกลางนั่งมีนปุ่ะมนุนั่งวิรุณในนั่งในเลือดพนมปุ่ะแผ่นใดมวยยืนนั่งไอ้ปะปะตะตะกะวิมีนพมิสัมปันเทสุได้วิมีนตำเนี่ยตำเนียงแผ่นใดได้มนุยืนว่ามันอาจนั่งตึกเมื่อคืนบ้านได้กำนาถึงอ่อนนั่งวิตรมีนวิจีสำหรับมือหรือก็ชอบเตะเติ้งจีมวยนังกาบานรัดมีนตบประจักษ์โคจะดามจังบานโลกปราบตะกำนาถึงอ่อนนังไอ้ได้เยโลเกปลิอารณะวเซเนี่ยโอจะดีอยากเทเนี่ยอยากเข้าเตะพิบุจเตะจังไอ้บานเด็กกระนองโลกนี่มนุษย์โลกระบอยืนนังไอ้ตายแต่ทวีกาโปชีตายแต่นอมเมกนึกปลิอารณะวเซเนี่ยนึงนอมเมกนึกปลินอมเมกนึกกาโปชีนังบานแกหาท่าจีเยะหรือหาท่าจีปุ่ยไอ้จังเตอร์เย่ปณะพมติวิเชติกาเปสมณะอัตนาปัญญานิปตัสสะกาเสเจพกสกขาสะอภิวิเกจิจีวกัปปตาวจารันเต
้นได้วิมีนปุ่มพมจีดคลานังบรูนื้ออาศัยกับน้าได้บ้นได้ระบอกลุ้นเมียนเมาก็รู้นื้อจะสอกจังเตอร์ผู้คลานังก็การมาอดเมียนบ้นนั่งเองกัจจชีวกะปัตตารู้นื้อได้ยึดได้ลำบากวิมีนจังวิมีนจังพมเตเวนังปรามปราปริสัจเจสุปริปันนาตาพมเตเวเสตานิเสตาอัตเณพมเสตานิมะได้ชั่วท่าอาศัยเนื้อเลอแผ่นได้ผู้แผ่นได้นั่งไปปลุกผู้นั่งรู้นั้นอาศัยเลอผู้แผ่นได้ตำนอตอกนี่เราปอนนั่งได้รับตะจีผู้มาเตวดานั่นไงเปลือกลารู้นั้นกุมเชื่อรกกะกุมเปะเลนนักวะสุสานะโลกาผู้มาปฏิสุนิสายวสันเตเปลือกลารู้นั้นนะเปลือกลาตรู้นั้นนึกน้องตีไพรตีเวียนึกตามเชื่อนึกกุมเชื่อนึกน้องละอังนึกน้องกุยนึกตรงไปขมาวสุสานไปขมาวไอ้ปู่นั่งมีรูปไล่ไล่จำไล่จำไล่วินาปาแต่กะสัตว์นั่งเตเยเวียวิรูปาหดฟ้าปวันตรัยเนปตันเตเตวินาปาติกาปัญหาแต่วินาปาแต่กะสัตว์ได้พระองค์สมได้นพุทธิการวิมีนรูปไล่จำไล่จำไล่กับกริวิรูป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 ะนั่งวิมีนรูปไล่ไล่รูปวิคลาตูสอกกะยิงกะยางกะกึกกะกริกไอ้จังเท่านั้นพวันตรัยนิปตันเตนึกน้องจันล้อเทียแต่ก็น้องจันล้อในภพนั้นเวียนรูปไปจำไล่จำไล่นะผู้นั้นรูปนั้นวินาปาติกาจะเตให้ตัววัดตถาสุราจะเตวินาปาติกาสุราจังมาโลกทักเกียมาใส่ไปวีอันเตอไกไปวีวิวัดตัดเตวัดสัตว์มาผู้นั้นรู้นึกน้องตีเวียนึกน้องจิตภูมิใดจิตสลบใดชาติตาพอดตะสัตตะปูเวกัจจะมัจจะมังสาติปริยสัตว์ว่าปูนกดาสไฟงเรกนึกใบสไฟงเรกนึกนมสไฟงเรกนึกจมในสักไตรไอเด็กเก็บบ่อเจ้าชาติตาในเนี่ยสกุลนั่นนึกบ่อเจ้าบ่อเจ้าที่ดาวเรือระบอหนังสีดาวเรือระบอหนังสีจังบะตามในอย่างน้องสักไตรระบอได้กานังเมียนสัตดาวเรือไอซีจังอ่ะหายบ่เบื่อมบานเต้ตาเนี่ยอะไรปัตวาเริ่มบานเต้วิตัวขมิงขนมสกนึกเอาชื่อตัวเนี่ยได้มีนจมือชื่อตัวดำไปอย่างเก็บบานเยอะอ่านนั่งตัวไซน์เพลย์มีตัววิบานซีนั่งมีนึกตรงกัมปีใดกาหนึกตรงเปรอะปิทอมแต่มันดอแล้วมาองมาดอกรรมปฏิหายมันต้องไปจบยมประกาศนาขยมส่งประมาณประโมกบนกศลในประเกณฑ์ประกาศนาจิอมจักกบองไงในยังเรียนในขนมเจ้าสนะโสติดับอังกฤษในกายมีประมาณปนัยสมปนกสอนในธรรมตีนเด็กยมกนักยมตั้งไปรูปบานสับสายปะโทประบบเปรสมาสัมพุทธสมปนกสอนในปตบสัตว์ปรบโบดายุวันนะสุขะปะละสมธรรมตีนในปะโทประบบเปรสมาสัมพุทธนิจิปใจน้อมในปตบสัตว์ยังยมกนักยมตั้งออกนี้น้อมมักดึกปัญญาสมาตเทรุ่ยพอจะตกตกขนมบายดำเนินแต่การสกเตะมรดกบานจีไปใจขึ้นจับนับเป็นนับเปียนในโลกกตระเมะกำไรเกลี่ยลอยขนมบริการนิคมประกาศนักชมเตียงใบรุกสมนมาสกากราบใบบังคมหนึ่งสมจมเรียบรี